राम राम हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे राम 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 हरे हरे कृष्ण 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 हरे राम राम हरे कृष्ण कृष्ण हरे राम राम हरे कृष्ण अंदरिकी సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి హాజరవుతున్నటువంటి భక్తులందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియజేస్తూ ఉన్నాము. ఈ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమం ఏదైతే ఉందో ఇది భగవద్గీతను అందరికీ కూడా పరిచయం చేయాలి అనేటువంటి ఉద్దేశంతో ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం అధ్యక్షులైనటువంటి నామనిష్ట దాస ప్రభు సో భగవద్గీత అందరికీ చేరాలి అనేటువంటి ఉద్దేశంతో ఏర్పాటు చేయబడినటువంటి కార్యక్రమము. ఇది అందరికీ కూడా భగవద్గీత చేరాలనే ఉద్దేశంతో ఫ్రీగానే అందరికీ అందిస్తూ ఉన్నటువంటి కార్యక్రమము. సో ఈ విధంగా ఈ భగవద్గీత అవగాహన చేసుకోవాలి అనేటువంటి ఉద్దేశంతో ఈ కార్యక్రమానికి హాజరవుతున్నటువంటి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున మరొకసారి స్వాగతం తెలియజేస్తూ ఉన్నాము. ఈ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమంలో మీకు భగవద్గీతను గురించి పరిచయం చేయబడుతుంది. అలాగే ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపు నుండి మీకు ఈ 18 రోజులలో భగవద్గీత అవగాహన అనేటువంటి ఇదే కాకుండా ఇంకా భగవద్గీత గురించి ఆధ్యాత్మిక విషయాల గురించి నేర్చుకోవాలనుకున్న వాళ్ళకి ఇంకా లెవెల్ 2 లెవెల్ 3 అనేటువంటి అలాగే భాగవతము తర్వాత చైతన్య చరితామృతము కృష్ణ బుక్ అనేటువంటి వివిధ కార్యక్రమాలు ఉన్నవి. సో వాటిలో కూడా మీరు ఫ్రీగానే ఆన్లైన్ ద్వారా వినడానికి అవకాశాన్ని కలిగిస్తుంది. అవన్నీ కూడా మీకు గ్రూప్లో వస్తూ ఉన్నటువంటి లింకుల ద్వారా ఉపయోగించుకోగలరు అని కోరుకుంటున్నాము. సో ఇక మనము ఈ 18 రోజులలో భగవద్గీత అవగాహన అనేటువంటి ఈ కార్యక్రమం గురించి తీసుకున్నట్లయితే ఈ 18 రోజులలో మీకు రోజుకి ఒక అధ్యాయానికి సంబంధించినటువంటి ఒక అధ్యాయం చొప్పున భగవద్గీతను మీకు పరిచయం చేయడం జరుగుతూ ఉంటుంది. బేసిక్గా అందులో ఉన్నటువంటి భగవద్గీత అన్ని శ్లోకాలు మీకు అంటే ఇక్కడ ముందుగా ఎలాగూ చదువుతారు, సరే వినండి. ఇక క్లాస్ జరిగేటప్పుడు భగవద్గీత యొక్క 18 అధ్యాయాలు రోజుకు ఒక అధ్యాయం తీసుకుంటున్నప్పుడు ఆ అధ్యాయానికి సంబంధించినటువంటి ముఖ్యమైనటువంటి శ్లోకాలు ఆ అధ్యాయం సారాంశం మిస్ అవ్వకుండా మీకు ఆ అధ్యాయంలో భగవంతుడు సో ఈ భగవద్గీతను మనకి సాక్షాత్తు దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారు కురుక్షేత్ర రణరంగంలో అర్జునుడికి బోధించినటువంటి బోధనలు. మరి ఈ బోధనల యొక్క ఉద్దేశం మిస్ కాకుండా యథాతథంగా ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు ఏవైతే మనకి ఇచ్చారో వాటి యొక్క బోధనల ఆధారంగా మీకు పూర్తిగా ఆ కృష్ణుడు ఏ ఉద్దేశంతో చెప్పారో అది మిస్ అవ్వకుండా మీకు తెలియచేయడానికి ప్రయత్నం చేస్తాము. సో అలాగే క్లాస్కి సంబంధించినంత వరకు క్లాస్ జరుగుతూ ఉన్నప్పుడు మీరు ఏదైనా డౌట్స్ ఉన్నట్లయితే అవి నోట్ చేసుకోండి. క్లాస్ అయిన తర్వాత ప్రశ్నలు కానీ డిస్కస్ చేసుకోవడానికి సమయం ఉంటుంది, అప్పుడు డిస్కస్ చేద్దాం. క్లాస్ మధ్యలో ఇబ్బంది కాకుండా, ఎందుకంటే ఎక్కువ మంది ఉంటాం కాబట్టి మళ్ళీ డిస్కషన్ కొంచెం ఇబ్బంది అవుతుంది. సో క్లాస్ అయిన తర్వాత ఖచ్చితంగా మీకు ఏవైనా సందేహాలు ఉన్నట్లయితే వాటిని నివృత్తి చేయడానికి సమయం ఇస్తాము, అప్పుడు మాట్లాడుకుందాం. సో ఇది క్లాస్కి సంబంధించి. ఓకే, ఇక ఈరోజు మనము భగవద్గీతకు సంబంధించినటువంటి ఈ పరిచయ కార్యక్రమం తీసుకున్నట్లయితే సో మనకు ఇప్పుడే చెప్పుకున్నటువంటి భగవద్గీతను అందిస్తూ ఉన్నటువంటి ఈ కార్యక్రమాన్ని ఏదైతే చేస్తున్నామో ఇది అందిస్తున్నటువంటి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక, అక్కడ ఉన్నటువంటి దేవతామూర్తులు. సో అలాగే మనకి ఈ ప్రోగ్రాం
అందిస్తూ ఉన్నటువంటిది ఇస్కాన్ తరపున కాబట్టి ఇస్కాన్ అనేటువంటి కొంతమందికి తెలిసి ఉంటుంది. సరే, దాని యొక్క పూర్తి ఇస్కాన్ ISKCON అనేటువంటి అందులో ఉన్నటువంటి అక్షరాలు ఏవైతే ఉన్నాయో వాటి యొక్క పూర్తి భావం చూసినట్లయితే, సో ఇది ఇంటర్నేషనల్, సొసైటీ, కృష్ణ, CON ఏదైతే ఉందో అది కాన్షియస్నెస్, ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్ అనేటువంటి సంస్థ. తెలుగులో అంతర్జాతీయ కృష్ణ చైతన్య సంఘము. ఇది 1966 జూలైలో USA ప్రారంభించబడినటువంటి సంస్థ. అలాగే ఈ సంస్థను ప్రారంభించినటువంటి వారు, అంటే మనం ఈ భగవద్గీత యథాతథం ఏదైతే చూస్తూ ఉన్నామో అది ఇక్కడ మనకు ఈ ఇస్కాన్ సంస్థను ప్రారంభించినటువంటి శ్రీల ప్రభుపాదుల వారు అని చెప్పుకుంటుంటాం, ప్రభుపాదుల వారు అని. సో వారి యొక్క పూర్తి పేరు చూసినట్లయితే అభయ చరణారవింద భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు. వీరే ఈ అంతర్జాతీయ కృష్ణ చైతన్య సంఘమును స్థాపించినటువంటి వారు. మనం ఈ భగవద్గీతను ఏదైతే బోధించుకుంటూ ఉన్నామో, ఏదైతే చర్చించుకుంటామో, ఏదో పరిచయ కార్యక్రమం ఉందో, ఇది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి ఈ అంతర్జాతీయ కృష్ణ చైతన్య సంఘం సంస్థాపక ఆచార్యులైనటువంటి పరమ పూజ్య శ్రీ ఏసీ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు వివిధ సందర్భాల్లో బోధించినటువంటి, అలాగే వారు సంస్కృతం నుంచి ట్రాన్స్లేట్ చేసినటువంటి ఆ భగవద్గీత యథాతథములో ఉన్నటువంటి అంశాల యొక్క బోధన జరుగుతుంది. సో వీరి గురించి కొన్ని పాయింట్స్ మనం చూసినట్లయితే, వీరు కలకత్తా నగరంలో 1896వ సంవత్సరంలో జన్మించినారు. సో వీరి యొక్క ఆధ్యాత్మిక గురువు భక్తి సిద్ధాంత సరస్వతుల వారు. సో వారిని మొదటిసారిగా కలకత్తాలో 1922వ సంవత్సరంలో కలవడం జరిగింది. మరి ఆ భక్తి సిద్ధాంత సరస్వతుల వారు చూసినట్లయితే వారు అప్పటికే చాలా ప్రముఖమైనటువంటి భక్తి ప్రచారకులు. వారు 64 గౌడీయ వైష్ణవ సంఘాలను స్థాపించినటువంటి వారు. అయితే మన ప్రభుపాదుల వారు ఎప్పుడైతే ఆ భక్తి సిద్ధాంత సరస్వతుల వారిని మొదటిసారిగా తన యొక్క స్నేహితుడితో కలుస్తారో, ఆ సందర్భంలో వారు ఇస్కాన్ మన శ్రీల ప్రభుపాదుల వారిని, అంటే అప్పుడు అభయ చరణారవిందగా ఉన్నటువంటి ఆయన కలిసినప్పుడు, ఆయన మొదటి సమావేశంలోనే ప్రభుపాదుల వారిని అడుగుతారు, ఈ ఆధ్యాత్మిక విషయాలను, అంటే ఈ భక్తి సంబంధించినటువంటి అంశాలను ఆంగ్ల భాష ద్వారా వేద జ్ఞానాన్ని ప్రచారం చెయ్యమని శ్రీల ప్రభుపాదుల వారిని భక్తి సిద్ధాంత సరస్వతుల వారు అడగడం జరుగుతూ ఉంటుంది. సో మీలాంటి యువకులు ఈ భక్తికి సంబంధించినటువంటి ఈ వేదాల యొక్క జ్ఞానం ఏదైతే ఉందో దీనిని ముఖ్యంగా ఆ పాశ్చాత్య దేశాలలో, ఇంగ్లీష్ మాట్లాడేటువంటి దేశాలలో దీన్ని ఎందుకు ప్రచారం చేయకూడదు మీలాంటి వాళ్ళు అని అడగడము. సో ఆ సమావేశంలోనే వీరు భక్తి సిద్ధాంత సరస్వతుల వారిని గురువుగా స్వీకరించడము, ఆ తర్వాత వారి దగ్గర నుంచి దీక్ష తీసుకోవడము. వారు ఇక ఈ ఇస్కాన్ సంస్థని 1966వ సంవత్సరంలో, మొదటిగా 1965లో వారు అమెరికా సంయుక్త రాష్ట్రాలకు వెళ్తారు. ఆ తర్వాత 1966 జూలైలో ఈ అంతర్జాతీయ కృష్ణ చైతన్య సంఘాన్ని స్థాపించి దాని ద్వారా భగవద్గీత, భాగవతము, తర్వాత చైతన్య చరితామృతం వంటి ఆ గ్రంథాలను వారు రాయడము, దాని ద్వారా ప్రచారం చేయడం జరిగినటువంటి అంశం. ఇక భగవద్గీతకు సంబంధించినటువంటి పరిచయానికి వచ్చినట్లయితే, సో అందరికీ మనకి తెలిసినటువంటి అంశమే మహాభారతం గురించి. సో మరి ఈ భగవద్గీత అన్నది వ్యాసులు వారు రచించినటువంటి మహాభారతం ఇతిహాసంలో ఉన్నటువంటి భాగం ఇది. ఆ మహాభారత ఇతిహాసంలోని 6వదైనటువంటి భీష్మ పర్వంలో 25వ అధ్యాయం నుండి 42వ అధ్యాయం వరకు కూడా మొత్తం 18 అధ్యాయాలు ఈ భగవద్గీత, శ్రీకృష్ణ భగవానుడి యొక్క బోధనలు ఆ మహాభారతంలో ఉన్నటువంటి అంశాలు.
సో కాబట్టి భగవద్గీతలో మనము అంటే ఇక్కడ భగవద్గీత అనేటువంటిది ఏదైతే ఉందో ఇది ఆ మహాభారత ఇతిహాసంలో ఒక భాగంగా పొందుపరచబడినటువంటిది. అందులోనూ కూడా ఆ మహాభారతంలో 18 పర్వాలు ఉంటాయని చెప్తాం. అందులో 6వదైనటువంటి భీష్మ పర్వంలో 25వ అధ్యాయం నుండి 42వ అధ్యాయం వరకు కూడా మనకి భగవద్గీత దర్శనమిస్తుంది. ఇక ఈ భగవద్గీత సంబంధించిన దాంట్లో అది మహాభారతంలో ఉందనుకున్నాం కాబట్టి మహాభారతాన్ని గురించినటువంటి కథ ఎలా ప్రారంభమవుతుందంటే ఆ వ్యాస మహర్షుల వారి యొక్క శిష్యుడైనటువంటి వైశంపాయన ముని ఆ జనమేజయ మహారాజుకి చెప్పడం ద్వారా ఇది ప్రారంభమవుతుంది. అంటే ఆ పాండవుల యొక్క మునిమనవుడుగా ఉన్నటువంటి ఈ జనమేజయ మహారాజు తన పూర్వీకుల గురించి తెలుసుకోగోరినప్పుడు ఆ వ్యాసుల వారి యొక్క శిష్యుడైనటువంటి వైశంపాయన ముని ఈ మహాభారత కథను అంటే పాండవులకు సంబంధించి సంబంధించినటువంటి అంశాన్ని చెప్తాడు. అదే మహాభారతం ప్రారంభం అవుతుంది. ఇక ఆ మహాభారతంలో ఉన్నటువంటి భగవద్గీత ఇది అన్ని ఉపనిషత్తుల యొక్క సారంగా ఉన్నటువంటిది. అందుకే దీనిని గీతోపనిషత్ అని కూడా పిలుస్తారు. ఈ భగవద్గీత మనకి కర్మయోగాన్ని, భక్తి యోగము, జ్ఞాన యోగము అనేటువంటి యోగ విధానాలను బోధిస్తూ ఉన్నటువంటి యోగము అంటే భగవంతునికి దగ్గరగా ఉండడం, భగవంతుని సాంగత్యంలో ఉండేటువంటి విధానం. సో మరి ఆ విధంగా భగవంతునికి దగ్గర చేసేటువంటి జ్ఞానం భగవద్గీతలో ఉన్నటువంటి ప్రతి అధ్యాయాన్ని కూడా యోగంగా చెప్తూ ఉంటుంటారు. సో మొత్తం 18 అధ్యాయాలు. సో అందులో ఈ 18 అధ్యాయాలు 3 విభాగాలుగా ఉంటవి. మొదటి 6 అధ్యాయాలు కర్మ యోగాలుగాను, ఆ తర్వాత మధ్యలో ఉన్నటువంటి 6 అధ్యాయాలు భక్తి యోగాలుగాను, ఆ తర్వాత ఉన్నటువంటి 6 అధ్యాయాలు జ్ఞాన యోగాలుగా ఉండేటువంటి. సో భగవద్గీత మనకి కర్మయోగము, భక్తి యోగము, జ్ఞాన యోగం అనేటువంటి యోగాలను బోధిస్తూ ఉన్నటువంటిది. అలాగే కృష్ణ ద్వైపాయనుల్లో అయినటువంటి వ్యాసులు వారు రచించినటువంటి మహాభారత గ్రంథంలో శ్రీకృష్ణ అర్జున సంవాదంగా ఉన్నటువంటి భగవద్గీత 700 శ్లోకాలను కలిగి ఉంటుంది. అందులో ఒక శ్లోకాన్ని ధృతరాష్ట్రుడు చెప్తాడు. మిగిలిన వాటిలో 41 శ్లోకాలని సంజయుడు, అతని యొక్క వ్యక్తిగత కార్యదర్శి అయినటువంటి సంజయుడు, అలాగే 84 శ్లోకాలు అర్జునుడి ద్వారా, ఇక అన్ని కూడా ఆ గీతకర్త వక్త అయినటువంటి శ్రీకృష్ణ భగవానుడు ద్వారా బోధించబడినటువంటివి 574 శ్లోకాలు 700 శ్లోకాలలో. సో అందులో ఇంతకుముందు చెప్పినట్లు 18 అధ్యాయాల్లో ఒక్కొక్క యోగాన్ని యోగం అని అధ్యాయాన్ని యోగము అని పిలుస్తున్నాము. ఆ 18 అధ్యాయాలు 3 విభాగాలుగాను కర్మ యోగం లేదా కర్మ షట్కము, భక్తి షట్కాలు, తర్వాత జ్ఞాన షట్కాలు. సో మొదటి 6 అధ్యాయాలు కర్మ షట్కాలు కాగా మిగిలిన 6 అధ్యాయాలు భక్తి షట్కాలు. అంటే 12 వరకు 13 నుండి 18 వరకు ఉన్నటువంటి అధ్యాయాలు జ్ఞాన షట్కాలుగా చెప్పబడినటువంటివి. ఇక భగవద్గీత ప్రపంచవ్యాప్తంగా చాలా విస్తృతంగా చదవబడుతూ ఉన్నటువంటి గ్రంథము. అలాగే ఈ భగవద్గీత ఎవరో ఒక వ్యక్తులు రచించి ఏదో ఊహించి రాసినటువంటిది కాదు. సో మానవాళి జీవన విధానానికి సంబంధించినటువంటి అంశాన్ని సాక్షాత్తు ఆ భగవంతుడే బోధించినటువంటి బోధనలు ఇవి. సో అందుకే ఇక్కడ ఆ భగవద్గీతను చాలా ప్రముఖులు అందరూ కూడా చాలా చాలా సైంటిస్టులతో సహా ఉద్యమకారులు, అలాగే మహాత్మా గాంధీ, మనకి ఐన్స్టీన్ వంటి సైంటిస్టులు, ఎంతో మంది, వివేకానందుడు వంటి అందరూ కూడా భగవద్గీతల్లో ఉన్నటువంటి అంశాలను మన వాళ్ళకి తెలియచేసినటువంటి అంశాలు, భగవద్గీత యొక్క ప్రాముఖ్యతను. సో ఇక గీత మహాత్మ్యం గురించి మనకి ఉన్నటువంటి వాటిలో చూసినట్లయితే ఈ భగవద్గీత యొక్క ఉపదేశాలను జీవితంలో ఎవరైతే శ్రద్ధగా అనుసరిస్తూ ఉంటారో అలా వాటిని ఈ భగవద్గీత యొక్క బోధనలను అంటే ఆ భగవంతుని యొక్క బోధనలను భగవద్గీత అంటే అంటే భగవంతుడు, గీత అంటే ఉపదేశించి భగవంతుడు ద్వారా పలికినటువంటి అంశాలు ఇవి. సో అందుకే ఇది మనం చూస్తూ ఉంటాం. ఈ భౌతిక ప్రపంచంలో ఎన్నో రకాలైనటువంటి గ్రంథాలు వస్తూ ఉంటాయి, పోతూ ఉంటాయి. కొన్ని రోజుల తర్వాత అవి మరుగున పడిపోతూ ఉంటుంటాయి. కానీ భగవద్గీత
సో ఇది ద్వాపర యుగం అంతమై కలియుగ ప్రారంభంలో ఇప్పుడు మనం చూస్తూ ఉన్నటువంటి భగవద్గీత భగవంతుడు అర్జునుడికి బోధించినటువంటి బోధనలు, అంటే సుమారు 5125 సంవత్సరాలకు పూర్వము బోధించినటువంటి బోధనలు. కానీ ఇది అంతకు ముందే ఉన్నటువంటిది, సుమారు 20 లక్షల సంవత్సరాలకు పూర్వం నుండే ఉన్నటువంటి ఇది భగవద్గీత. మరి ఇప్పటికీ కూడా సజీవంగా ఉన్నది, అంటే ఇది సజీవమైనటువంటి గ్రంథము. సో భగవంతుడి ద్వారా బోధించబడినటువంటి, సో ఈ భగవద్గీత యొక్క ఆదేశాలు అంటే ఉపదేశాలు ఏవైతే ఉన్నాయో వీటిని జీవితంలో ఎవరైతే శ్రద్ధగా అనుసరిస్తూ ఉంటారో అటువంటి వాళ్ళు వారికి కలిగేటువంటి దుఃఖాల నుండి, బాధలన్నిటి నుండి కూడా తర్వాత బయటపడతారని చెప్తారు. అంతేకాదు వారి యొక్క జన్మ, అంటే వాస్తవానికి మానవాళికి ఈ భౌతికమైనటువంటిది కాదు, ఈ దేహము ఇవి కాదు, ఆధ్యాత్మికమైనటువంటి లోకంలో, భగవంతుడి యొక్క లోకంలో ఉండవలసి. సో కాబట్టి ఈ భగవద్గీతను అనుసరించేటువంటి వారి యొక్క జన్మ తర్వాత శాశ్వతంగా ఉండేటువంటి ఆధ్యాత్మికమే అవుతుంది అని గీతా మహాత్మ్యం చెబుతుంది. సో ఆ గీతా మహాత్మ్యంలో చెప్పబడినటువంటి భగవద్గీతను ఎవరైతే శ్రద్ధతో సావధానంగాను నిత్యము పఠిస్తూ ఉంటారో శ్రీకృష్ణుని అనుగ్రహం వలన, అంటే దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడి యొక్క అనుగ్రహం వలన వారిపై ఆ పూర్వము పాప ఫలములు, మనము ఈ సృష్టిలో 84 లక్షల జీవజాతులు ఉంటాయని చెప్తారు. అందులో కోటాను కోట్ల జన్మలెత్తుతూ వివిధ రకాలైనటువంటి జన్మలు తీసుకొని చివరికి మనం ఈ మానవ జన్మ తీసుకుంటూ, సో కాబట్టి ఆ కర్మానుసారంగా ఎన్నో పూర్వజన్మలలో మనం చేసుకున్నటువంటి ఆ కర్మ ఫలాలన్నిటినీ కూడా తొలగిస్తుంది భగవద్గీత అధ్యయనము, భగవద్గీత శ్రవణము అని చెప్తూ ఉంటుంటారు. సో ఇంకా చెప్తూ ఉంటారు, మనకి గీతా మహాత్మ్యం చెప్తుంది, మలినే మోచనం పుంసా జల స్నానం దినే దినే సకృదు గీతామృత స్నానం సంసార మలనాశనం. సాధారణంగా మనం బాహ్యంగా ఉండే శుభ్రం అవడానికి, శుచిత్వాన్ని శుభ్రపరచడానికి ఏం చేస్తాం? ప్రతిరోజు కూడా మనిషి స్నానం చేయడం ద్వారా తనను తాను శుభ్రపరచుకోగలుగుతాడు. కానీ మరి అంతర్గతంగా ఆ హృదయంలో ఉన్నటువంటి మలినాన్ని, సో ఇక్కడ కానీ పవిత్రమైనటువంటి గీతా గంగలో ఒక్కమారు స్నానం చేస్తే సంసార మాలిన్యమే పూర్తిగా నశించిపోతుంది అని చెప్తున్నారు. అంటే భగవద్గీతను అధ్యయనం వింటే ఒక్కసారి లేదా చదివిన ఒకసారి మనం ఎన్నెన్నో జన్మల నుండి చేసుకున్నటువంటి ఆ పాప సంబంధమైనటువంటి కర్మల సంబంధించినటువంటి అన్నీ కూడా నశించిపోతాయి అని చెప్తూ ఉన్నారు. సో ఇంకా మనకి చెప్తాను, గీతా మహాత్మ్యం చెప్తుంది, గంగాజలం పానం చేసిన వాడు ముక్తిని పొందుతాడు. మనకి అందరికీ కూడా ఈ తెలిసినటువంటి భారతదేశంలో ఉన్నటువంటి మన అందరికీ కూడా గంగా నది గురించి, పవిత్రతను గురించి, గంగాజలంలో స్నానం అంటే ఇక్కడ పానం చేసిన వాడు ముక్తిని పొందుతారు అని తెలిసినటువంటి విషయం చెప్తూ ఉంటారు. అయితే గీత గంగామృతము, పానం చేసిన వాడి గురించి వేరేగా చెప్పేది ఏముంది? భగవద్గీత అనేది మహాభారతంలోని దివ్యామృతము, అది ఆది విష్ణువైనటువంటి శ్రీకృష్ణుడు భగవానుని చేత స్వయంగా ఉపదేశితమై ఉన్నది అని చెప్తూ ఉన్నటువంటి గీతా మహాత్మ్యం. సో ఆది విష్ణు, శ్రీకృష్ణ భగవానుడే ఆది విష్ణువుగా చెప్తారు. మరి అటువంటి ఆ కృష్ణ భగవానుడు స్వయంగా బోధించినటువంటి బోధనలు ఈ మానవాళిని ఉద్ధరించడానికి, మనము మన జీవన విధానాన్ని సక్రమంగా చేసుకోవడానికి. సో గంగా అనేటువంటిది భగవంతుడి యొక్క పాదాల దగ్గర నుంచి వచ్చినటువంటిది. మరి ఈ భగవద్గీత అనేటువంటి ఈ గంగామృతం, గీతా గంగామృతం అని పోలుస్తూ ఉన్నారు. ఇది మరి భగవంతుడి నుంచి భగవంతుడు స్వయంగా బోధించినటువంటి బోధనలు. మరి వీటిని విని దానిలో మనము అధ్యయనం చేస్తే కలిగే ఫలితాలు ఇంకా వేరుగా చెప్పాలా అని చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ గీతా మహాత్మ్యం గురించి ఎంత గొప్పగా చెప్తున్నారంటే ఇక్కడ సర్వోపనిషదో గావో దోగ్ధ గోపాలనందన పార్థోత్సవ సుధీర్భోక్త దుగ్ధం గీతామృతం మహత్. సర్వ ఉపనిషత్తుల సారమైనటువంటి భగవద్గీత గోవు కాగా,
గోపాలునిగా ప్రసిద్ధిగాంచిన శ్రీకృష్ణ భగవానుడు ఆ గోవు నుండి క్షీరమును పితుకువాడు. అర్జునుడు దూడ కాగా పండితులు మరియు శుద్ధ భక్తులు అమృతమయమైన భగవద్గీత పాలను సేవించేటువంటి వారు. మనము ఆ కామధేనుండి గోవు నుండి మనకి తెలుసు, గోవు మహత్యం గురించి, గోవు వాటి పాలన గురించి మనకి. సో మరి ఇక్కడ చెప్తూ ఉన్నారు అన్ని ఉపనిషత్తులు, ఎందుకంటే వేదాలు ఉపనిషత్తులు అన్ని మనం చదవడానికి సరైన సమయం సరిపోదు. మరి అన్ని ఉపనిషత్తుల యొక్క సారంగా మనకి భగవద్గీత ఉన్నటువంటిది. సో ఇక్కడ భగవద్గీత మనకి అన్నిటినీ అందించేటువంటి గోవుతో పోలుస్తున్నారు. సో సర్వ ఉపనిషత్తుల సారమైనటువంటి భగవద్గీత గోవు. మరి ఆ గోవు నుండి పాలన పితికి మనకి అందించేటువంటి వారు ఎవరంటే కృష్ణ భగవానుడు. మరి ఆ గోవు నుండి క్షీరం రావడానికి దూడ అవసరం. అందుకే ఇక్కడ అర్జున్ని బేస్గా చేసుకొని మనకి ఈ భగవద్గీతను కృష్ణ భగవానులు వారు మానవాళికి అందించినటువంటి మహోత్తరమైనటువంటి అంశం. సో బోధనలు. మరి దీన్ని ఆస్వాదించేటువంటి వాళ్ళు, అంటే ఆ పాలను మనము తీసుకుంటున్నాం కదా. సో మరి భగవద్గీత అనేటువంటి ఆ క్షీరామృతం ఏదైతే ఉందో దానిని స్వీకరించేటువంటి వాళ్ళ గురించి చెప్తున్నారు. పండితులు, శుద్ధ భక్తులు. మరి భగవద్గీత వినేటువంటి అవకాశం అందరికీ రాదు. సో మరి అటువంటి శుద్ధ భక్తులు ఈ భగవద్గీత అనేటువంటి క్షీరాన్ని సేవించి ఆనందించేటువంటి వారు అని చెప్తూ ఉన్నారు. అలాగే ఇంకా మనకి ఈ ప్రస్తుత కాలంలో ఒకే ఒక శాస్త్రము అవసరము, అదే అంటే ఆ భగవద్గీత అని చెప్తారు. అలాగే ఒకే ఒక్క దేవుడు, అలాగే ఒకే ఒక్క ధర్మం ఉండాలని కోరుకుంటారు. అందుకే ఏకం శాస్త్రం దేవకీ పుత్ర గీతం అంటారు. దేవకీ పుత్ర గీతం, దేవకీ పుత్రుడుగా ఎవరు? కృష్ణ భగవానుడు వచ్చారు. కృష్ణ భగవానుడు బోధించినటువంటి బోధనలు ఏంటి? భగవద్గీత. సో కాబట్టి ఇది ప్రపంచానికి, ఇప్పుడున్నటువంటి ఈ ప్రపంచ మొత్తానికి కావలసినటువంటి ఏకైక గ్రంథము భగవద్గీత. మానవాళికి అవసరమైనటువంటి గ్రంథం. మానవాళి జీవన విధానమే భగవద్గీత, ఒక మాన్యువల్ లాంటిది. సో అలాగే ఏకో దేవం దేవకీ పుత్ర ఏవా, దేవకీ పుత్రుడు ఎవరు? శ్రీకృష్ణ భగవానుడు. సో కనుక ఒకే ఒక్క దేవుడు కృష్ణ భగవానుడు. అలాగే ఏకో మంత్రస్య నామాని యాని అని చెప్తున్నారు. ఒకే ఒక్క మంత్రము, అదే ఆ హరినామము. ఏంటి హరినామము? మనము ఈ మహామంత్రంగా చెప్పుకుంటాం. ఇది కలియుగ ధర్మం. ఈ కలియుగంలో నిరంతరము కూడా జపించవలసినటువంటిది ఆ నామము, భగవంతుడి యొక్క నామము. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి ఆ హరినామ సంకీర్తనమే ఈ కలియుగంలో కలి కల్మశాల నుండి బయటపడేసేటువంటి ఏకైక మార్గము, ఏకైక మంత్రము అని చెప్తారు. అలాగే ఒకే ఒక కార్యము, కర్మాస్యేక తస్య దేవస్య సేవ. ఆ దేవకీ పుత్రుడి యొక్క సేవ ఎవరు? కృష్ణ భగవానుడి యొక్క సేవే ఈ మానవాళి యొక్క ఏకైక కర్మ అని చెప్తుంటారు. అంటే మానవ జీవితం యొక్క ముఖ్యమైన ఉద్దేశ్యం కూడా ఆ భగవంతునికి సేవ చేసుకోవడం. అది మర్చిపోయి మనము ఈ భౌతిక ప్రపంచంలో ఈ ఇంద్రియ తృప్తి కోసము వెంపర్లాడుతూ ఈ సంసార సాగరములో అనేకమైనటువంటి జన్మలలో, జనన మరణ చక్రాలలో మనము చిక్కుకుంటూ ఉంటాం. భగవద్గీతలో మనకు తెలియచేసేటువంటిది మనము ఈ దేహం కాదు, ఆత్మలము, శాశ్వతంగా ఉండేటువంటి, జనన మరణాలకు అతీతంగా ఉండేటువంటి ఆత్మలము అనేటువంటి అంశాన్ని మనకు భగవద్గీత బోధిస్తూ ఉన్నటువంటి. సో దానికోసం మనము ప్రతి జీవుడి యొక్క, ప్రతి మానవుడు, మానవుల యొక్క ముఖ్య ఉద్దేశం, ఈ మానవ జన్మ యొక్క ముఖ్య ఉద్దేశము మనకి శ్రీల ప్రభుపాదుల వారు బోధించినటువంటి బోధనలలో ఆ భగవంతుని యొక్క సేవ, కృష్ణ చైతన్యంలో ఉండడం, కృష్ణుడి యొక్క సేవ. సో అదే ప్రతి మానవుడికి యొక్క ముఖ్యమైనటువంటి ఉద్దేశం చెప్తారు. సో భగవద్గీత మనకు బోధిస్తూ ఉన్నటువంటి అంశాల్లో నీవు దేహానివి కాదు, ఆత్మస్వరూపుడవు అనేటువంటి దివ్య ఉపదేశంతో భగవద్గీత ప్రారంభం అవుతూ ఉంటుంది. అది 2వ అధ్యాయంతో ప్రారంభం అవుతుంది. 2వ అధ్యాయంలో వస్తుంది ఆ అంశము. సో ఈరోజు ఈ అంశం, మొదటి అధ్యాయం ఏదైతే ఉందో అది ఒక భూమిక లాంటిది. ఎందుకు భగవద్గీత ప్రారంభమైంది అనేటువంటిది మనకి ఈ మొదటి అధ్యాయంలో ఉంటుంది. ఆల్రెడీ కొన్ని శ్లోకాలు విన్న వాళ్ళకి తెలుస్తూ ఉంటుంది.
సో భగవద్గీత యొక్క వాస్తవికమైనటువంటి బోధనలు 2వ అధ్యాయం నుంచి ప్రారంభమవుతుంది. అది ఇక్కడ చెప్తున్నాడు, భగవంతుడు చెప్తున్నాడు, నీవు దేహానివి కాదు, ఆత్మస్వరూపుడవు అనేటువంటి దివ్యోపదేశంతో భగవద్గీత అంటే గీత జ్ఞానము ఆరంభమవుతుంది. గీత ఇక్కడ జ్ఞానము అని చెప్తున్నారు. అంటే ఈ భగవద్గీతలో బోధించినటువంటి ప్రతిదీ కూడా జ్ఞానమయమైనటువంటి. సో అలాగే చివరి అధ్యాయంలో చెప్తారు ఆయన, సర్వధర్మాలను త్యజించి కేవలము నన్నే శరణు పొందుము, నేను నిన్ను సకల పాపాల నుండి విముక్తుణ్ణి చేస్తాను, భయపడకము అనేటువంటి శ్రీకృష్ణుని చరమ ఉపదేశంతో భగవద్గీత ముగిస్తూ ఉన్నటువంటి ఇది భగవద్గీతకు సంబంధించి. సో అటువంటి ఆ దివ్య ఉపదేశం ఏదైతే ఉందో అది అర్థమైనప్పుడు శ్రీకృష్ణ భగవానునితో, ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడితో, ఆది విష్ణువు అయినటువంటి కృష్ణ భగవానుతో మనకున్నటువంటి దివ్యమైనటువంటి సంబంధాన్ని మనము ఏర్పరచుకోగలుగుతాము. ఆ ఏర్పరచుకునేటువంటి పద్ధతిని మనకి భగవద్గీతతో పాటు మరొక ముఖ్యమైనటువంటి ఆధ్యాత్మిక గ్రంథము, సాక్షాత్తు ఆ భగవంతునికి సంబంధించినటువంటి విషయాలతో కూడుకున్నటువంటి శ్రీమద్ భాగవతము మనకి వివరిస్తూ ఉంటుంది. సో కనుక భగవద్గీతను కొంత మనం అవగాహన చేసుకుంటే ఆ తర్వాత భాగవతంను కూడా మనం చదవచ్చు. అది కూడా అందిస్తుంది ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు నుంచి అందిస్తున్నారు, ఫ్రీగానే వినవచ్చు. సో ఇంకా మనకి భగవద్గీతలో 5 ముఖ్యమైనటువంటి అంశాలను బోధిస్తుంది భగవద్గీతలో ఉన్నటువంటి అంశాలు. అందులో ఒకటి భగవానుడి గురించి, ఈశ్వర, ఆ ఈశ్వరుడు, ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు మనకి 5 ముఖ్యమైనటువంటి అంశాలను 5 అంశాలను బోధిస్తూ ఉన్నటువంటిది. అందులో ఒకటి ఈశ్వరుడు, దేవాది దేవుడు, ఆ భగవంతుడిని గురించి, భగవానుడి గురించి. మరి ఎవడు భగవానుడు అంటే శ్రీకృష్ణ భగవానుడు. సో అలాగే రెండవది జీవుడి గురించి, ఆత్మ గురించి బోధిస్తూ ఉన్నటువంటిది. అలాగే వీటితో పాటుగా మనకి ప్రకృతి, ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి భౌతిక ప్రపంచాన్ని గురించి, ఇది ఎలా ఏర్పడింది ఏమిటి అనేటువంటి అంశాన్ని కూడా భగవద్గీత బోధిస్తూ ఉన్నటువంటిది. మరొక ముఖ్యమైన అంశము కాలము, అత్యంత విలువైనటువంటిది, అసలు వెలకట్టలేనటువంటిది, అత్యంత విలువే కాదు వెలకట్టలేనటువంటిది. ఉదాహరణకి ఈ రోజు ఈ సమయం ఉందనుకోండి, ఏంటది, May 1 ఏదో ఒక ఈ సమయం 6 గంటలకి క్లాస్ ప్రారంభమవుతుంది. May 1 2023 అనేటువంటి ఈ సోమవారము, ఇది తిరిగి మళ్ళీ మనం ఏ విధమైనటువంటి 6 గంటల సమయము May 1 ఏకాదశి, మళ్ళీ తర్వాత 2023 అనేటువంటిది నీవు ఏ సందర్భంలోనూ తిరిగి ఆ సమయాన్ని ఎంత వెచ్చించిన, ఎంత డబ్బన్నా ఉండే నీ దగ్గర, ఈ సమయాన్ని తిరిగి మనం తీసుకోలేము. సో కాబట్టి అటువంటి కాలము ఆ భగవంతుడి యొక్క ప్రాతినిధ్యమే. ఆ భగవంతుడే, ఆయనేం మనకు ముందు వస్తుంది, కాలాన్ని నేనేం చెప్తారు. సో మరి అటువంటి ఆ కాలం గురించి భగవంతుడు తెలియచేస్తుంది. ఇక కర్మ గురించి బోధిస్తుంది, మనం చేయవలసినటువంటి కర్మలు, మన యొక్క కర్మ విధానాల గురించి భగవద్గీత బోధిస్తూ ఉన్నటువంటి అంశం. సో ఈ విధంగా భగవద్గీతలో మనము ఇంతకుముందు చెప్పినట్టు 3 విషయాలు, కర్మ యోగము, భక్తి యోగము, జ్ఞాన యోగము, వాటితో పాటుగా అంశాల్లో ఇక్కడ భగవంతుడిని, ఈశ్వరుని గురించి, జీవుడు గురించి, కాలం గురించి, ఈ భౌతిక ప్రకృతి గురించి, తర్వాత మనము చేయవలసినటువంటి కర్మ. సో ఒక రకంగా చెప్పాలంటే భగవద్గీత మానవాళి జీవన విధానానికి ఒక మాన్యువల్ లాంటిది. ఎలాగైతే ఒక సంస్థకు సంబంధించిన వాడు ఒక చిన్న వస్తువు తయారు చేస్తే అది ఎలా పనిచేస్తుంది, ఏ విధంగా వాడాలి, ఎలా ఉంటే ఎక్కువ కాలం వస్తుంది, ఎలా ఉంటే మన్నికగా ఉంటుంది, ఎలా వాడితే చెడిపోకుండా ఉంటుంది అని చెప్పడానికి ఒక మాన్యువల్ ఇస్తాడు. చిన్న వస్తువు, చిన్న ఫోన్ లేదా వాచ్ తయారు చేసిన, ఏది తయారు చేసినా కంపెనీ వాడు మాన్యువల్ ఇస్తాడు. మరి జీవులను సృష్టించినటువంటి ఆ భగవంతుడు మన విధానానికి, జీవన విధానానికి భగవద్గీత అనేటువంటి ఒక మాన్యువల్ని ఇచ్చారు. దానిని ఫాలో అవ్వాలి. కానీ దురదృష్టం యావత్తు ఇది ఏదో ఒక మత ప్రాతిపదికమైనటువంటి గ్రంథమనో, లేదా అన్ని అయిపోయి వయసు అయిపోయిన తర్వాత చదవలసినటువంటి గ్రంథంగానో భావించి దీన్ని పక్కన పడేస్తున్నాం. కానీ చిన్న పిల్లల నుండి ముసలివారి వరకు
అందరూ ప్రతి ఒక్కళ్ళు అన్ని కుల, మత, వర్గ, ప్రాంతాలకు సంబంధించినటువంటి భేదం లేదు. అందుకనే ప్రపంచవ్యాప్తంగా భగవద్గీత ప్రాముఖ్యతను పొందింది. ఎక్కడ భారతదేశమే కాదు, మన ఒక భారతదేశంలోనే కాదు, ఎక్కడైనా చదవాలి. అన్ని ప్రాంతాలకు ఏ ప్రాంత విభేదం లేకుండా ఈ ప్రాంతాన్ని ఏదైనా ఒకటి తీసుకుంటే కొన్ని నియమాలు ఒక ప్రదేశానికి మాత్రమే వర్తిస్తాయి. కానీ భగవద్గీత అంతా కూడా మానవాళి ఎటువంటి అంటే మతాలకు సంబంధం లేకుండా, స్త్రీ పురుష అనే బంధం లేకుండా, చిన్నవాళ్ళ పెద్దవాళ్ళ యుక్త వయసులో ఎటువంటి సంబంధం లేకుండా అందరూ కూడా తెలుసుకోవలసినటువంటి గ్రంథము, అందరు తెలుసుకోవలసినటువంటి జ్ఞానము భగవద్గీత. సో అది భగవద్గీతకు సంబంధించినటువంటి అంశాలు. సో ఇక ఈరోజు ఈ కార్యక్రమమైనటువంటి 18 రోజులలో భగవద్గీత అనేటువంటి ఈ అంశానికి వచ్చినట్లయితే, సో ఇక్కడ ఈ 18 రోజులలో భగవద్గీత అవగాహనము మనకి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా బోధిస్తూ ఉన్నటువంటి అంశము. సో మరొకసారి మీకు తెలియజేస్తుంది, ఇది ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు నుంచి తెలియజేస్తున్నటువంటి ప్రోగ్రాము. ఈరోజు మొదటి రోజు ప్రథమ అధ్యాయం, భగవద్గీతలోని మొదటి అధ్యాయమైనటువంటి కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము, దీనినే అర్జున విషాద యోగము అని పిలుస్తాము. ఈ అధ్యాయాన్ని మనం ఈరోజు చూడబోతూ ఉన్నాము. సో సాధారణంగా ఏదైనా ఒక అంశాన్ని మనము చర్చించుకునే ముందు ప్రార్థన భగవంతుడికి, ఇక్కడ ఇస్కాన్లోను మన ఆధ్యాత్మిక విషయాల్లోనూ భగవంతుడితో పాటు ఆ భగవంతునికి మనకి మార్గాన్ని, భగవంతుడిని చేరుకునేటువంటి మార్గాన్ని సూచించేటువంటి వారు గురువు. సో ఆ గురువు ప్రార్థనలు, భగవంతుని యొక్క ప్రార్థన ద్వారా ఈరోజు ఒరిజినల్గా ఈ 18 రోజుల భగవద్గీత అనేటువంటి కార్యక్రమాన్ని మనము ప్రారంభించుకుందాము. సో మొదటిగా గురు ప్రణామం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికాకాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అందరికీ. సో ఇది మహామంత్రం అని చెప్తారు. ఈ కలియుగంలో మనకి భక్తి చేయడానికి ఆలయాలకు వెళ్ళి వివిధ రకాలైన చేసేటువంటి సమయం సరిగా ఉండదు కనుక ఈ మంత్రాన్ని మినిమం 108 సార్లు
చెప్పుకోవాలి అని చెప్తారు. సో ఇంకా ఎక్కువ చెప్పొచ్చు. ఫస్ట్ కొత్తగా ఉన్న వాళ్ళకి ఈ కలియుగంలో మనము భక్తి చేసేటువంటి భక్తులుగా మారడానికి మనకి దోహదపడేటువంటి, మన వాక్ శుద్ధి చేయడానికి, మన హృదయంలో ఉండేటువంటి మలినాలను తొలగించడానికి ఉపయోగపడేటువంటి మంత్రం ఇది. సో అందరూ కూడా దయచేసి రోజు వీలైతే 108 సార్లు ఈ మంత్రాన్ని జపించడానికి, స్మరణ చేసుకోవడానికి ప్రయత్నం చేయగలరు అందరూ కూడా. అందరినీ రిక్వెస్ట్ చేస్తూ ఉన్నాము. మీకు ఇది మంచి జరగడానికి ఉపయోగపడుతుంది. హరే కృష్ణ అందరికీ. సో ఇక ఈరోజు అధ్యాయము అయినటువంటి మొదటి అధ్యాయమైనటువంటి భగవద్గీతలోని మొదటి అధ్యాయము కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము అనేటువంటి అధ్యాయము. సో ఇక్కడ ఈ మహాభారత యుద్ధం గురించి అందరికీ తెలిసినటువంటి అంశమే. కురుక్షేత్ర యుద్ధ సందర్భము ఇది అందరికీ తెలిసినటువంటి అంశంలో పూర్వము ఈ భూమి మండలాన్ని పరిపాలించినటువంటి భరత మహారాజు నుండి వచ్చినటువంటి కురు వంశమే ఇది. అందుకే మహాభారత యుద్ధము అని కురుక్షేత్రంలో జరిగింది కాబట్టి కురుక్షేత్ర యుద్ధము అని చెప్తారు. అలాగే ఆ కురు వంశంలో ఆయన కురు అనేటువంటి కురుక్షేత్రం అనే పేరు కూడా. సో కురు అనేటువంటి వాడు మరొక ప్రముఖుడు, ఆ భరత వంశం నుంచి వచ్చినటువంటి వాడు. సో అందుకే అది కురు వంశంగా పిలువబడుతుంది. ఆ కురు వంశంలో వారే ఆ ధృతరాష్ట్రుని యొక్క కుమారులైనటువంటి కౌరవులు, పాండురాజు కుమారులైనటువంటి పాండవులు, దాయాదులు, వీళ్ళు సహోదరులు. ఆ సోదరులైనటువంటి ధృతరాష్ట్రుడు, పాండురాజు అనేటువంటి ఇద్దరున్నారు. మనం ఇంతకుముందు భరత మహారాజు నుండి వచ్చింది కనుకనే మహాభారతం అనేటువంటి పేరు వచ్చినటువంటిది. యాక్చువల్గా ధృతరాష్ట్రుడు పెద్దవాడు. అయితే పుట్టు గుడ్డివాడుగా ఉండడం వల్ల అతనికి చెందవలసి ఉన్నటువంటి సింహాసనం ఏదైతే ఉందో అది ధృతరాష్ట్రుడు కాకుండా చిన్నవాడైనటువంటి పాండురాజుకి ఇవ్వబడుతుంది శాస్త్రోక్తంగా. కాకపోతే పాండురాజు యుక్త వయసులోనే మరణిస్తాడు. అప్పుడు ఆయన యొక్క 5 పుత్రులైనటువంటి ధర్మరాజు, భీముడు, అర్జునుడు, నకుల, సహదేవులు తాత్కాలికంగా రాజుగా, అంటే ఇప్పుడు మనం చూస్తూ ఉంటాం ప్రధానమంత్రి లేదా ముఖ్యమంత్రి ఇబ్బందులు అయినప్పుడు తాత్కాలికంగా ఎవరినైనా ఇమీడియట్లీగా ఉంచుతారు, రాజ్య పరిపాలన ఖాళీగా. సో తాత్కాలిక రాజుగా ధృతరాష్ట్రం చేస్తారు. చేసి ఆయన దగ్గరే వీరందరూ పెరుగుతూ ఉంటుంటారు. అయితే ఆ ధృతరాష్ట్ర పుత్రులు, తర్వాత ధృతరాష్ట్రకి 9 పుత్రులు, దుర్యోధన, దుశ్శాసనాదులు. సో వారు తర్వాత వీరు 5 అందరూ కూడా ఆయన రక్షణలోనే ఉంటారు. వీళ్ళంతా కూడా ఒకే దగ్గర పెరుగుతూ ఉంటుంటారు. అయితే ఆ ధృతరాష్ట్రుడి పుత్రుడైనటువంటి దుర్యోధనుడికి పాండవుల పైన ఎప్పుడూ కోపం ఉంటుంది. సో వాళ్ళని చంపడానికి అనేక ప్రయత్నాలు జరుగుతాయి. కానీ ఇక పిన తండ్రి అయినటువంటి వారి విదురుడు, అలాగే వారి యొక్క మేనబావ అయినటువంటి కృష్ణుడు, అలాగే వీరి అంటే భీష్ముడు, వీరి ద్వారా వాళ్ళు రక్షించబడుతూ వస్తూ ఉంటారు. చివరికి మోసం ద్వారా వారిని జూదంలో ఓడించడము, వనవాసానికి పంపిస్తారు. ఆ వనవాసం నుండి తిరిగి వచ్చిన తర్వాత ధర్మయుతంగా వారికి రావాల్సినటువంటి రాజ్యాన్ని వారు అడిగితే ఇవ్వకుండా సగం ఇవ్వనంటారు. చివరి ప్రయత్నంగా కృష్ణ భగవానుడు అక్కడికి వెళ్తాడు. వెళ్ళి అంటే సంధికి వెళ్తాడు కృష్ణుడు. ఆ పంచ పాండవులకు వారికి 5 ఊర్లన్నా ఇవ్వమంటాడు. 5గురికి 5 ఊర్లు. ఎందుకంటే క్షత్రియులుగా రాజ్య పరిపాలన చేయాలంటే వేరే విధంగా ఉండడానికి కాదు కనుక వారు 5గురికి 5 ఊర్లన్నా ఇవ్వమని అడుగుతారు. కానీ దుర్యోధనుడు వారికి సూది మొన మోపినంత ప్రదేశం కూడా ఇవ్వను అని చెప్తాడు. ముందుగా సమాధానం చెప్తాడు. సో ఇక అయినా కృష్ణుడు అప్పుడు ఓపికగానే ఉంటాడు. ఆ తర్వాత ఇక అనివార్యమై యుద్ధం జరుగుతుంది. ఆ యుద్ధ సందర్భంలో కురుక్షేత్రంలో యుద్ధం ఏర్పాటు చేయబడినటువంటిది. సో ఆ సందర్భంలో ధృతరాష్ట్రుడితో ఈ విధంగా ప్రారంభమవుతుంది కురుక్షేత్ర యుద్ధం, మహాభారత యుద్ధం. సో అందులో మొదటి అధ్యాయంలోని మొదటి శ్లోకము ఈ విధంగా మొదలవుతుంది. ధృతరాష్ట్రుడి యొక్క విచారణ ద్వారా ప్రారంభమవుతుంది. ధృతరాష్ట్ర ఉవాచ. ఉవాచ అంటే పలకడం అన్నాడు ధృతరాష్ట్రుడు. ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాచైవ కిమకుర్వత సంజయ.
ధృతరాష్ట్రుడు ఈ విధంగా అడుగుతున్నాడు. తన వ్యక్తిగత కార్యదర్శి మరియు రథసారథి అయినటువంటి సంజయుడిని అడుగుతున్నాడు ఆ ధృతరాష్ట్రుడు. ఓ సంజయ, ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రమునందు నా తనయులు మరియు పాండురాజు తనయులు యుద్ధం చేయగోరు వారై సమకూరాడు కదా, అక్కడ సమావేశమైన పిమ్మట ఏమి చేసిరి అని ఆ ధృతరాష్ట్రుడు అడుగుతున్నాడు. అంటే ఇక్కడ ఆ ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రంలో యుద్ధం ప్రారంభం అవుతూ ఉన్న ఆ సందర్భంలో అక్కడ ఏం చేస్తూ ఉన్నారు అంటే, కురుక్షేత్ర రణరంగంలో ఆ భగవంతుడు అర్జునుడి పాండవుల పక్షాన ఉన్నటువంటి కారణంగా ఇక్కడ ధర్మక్షేత్రము అనేటువంటి పదం చాలా ముఖ్యమైనదని శ్రీల ప్రభుపాదుల వారు మనకు తెలియచేస్తూ ఉంటారు భాష్యంలో. మరి ఆ కౌరవుల తండ్రి అయినటువంటి ధృతరాష్ట్రుడు తన తనయుల యొక్క విజయ అవకాశం గురించి సందేహిస్తూ ఉంటాడు. అది ధర్మక్షేత్రము. తర్వాత భగవంతుడు, సాక్షాత్తు భగవంతుడైనటువంటి కృష్ణుడు పాండవుల పక్షాన అర్జునుడికి రథసారథిగా ఉంటాడు. మరి వారి పక్షాన ఉన్నాడు కాబట్టి వాళ్ళు ఆయన ఈ విజయ అవకాశం పైన సందేహంతో ఏం చేస్తూ ఉన్నారు, వారు ఏం చేశారు అనేటువంటి ఒక సందేహంతో కుతూహలంతో అతడు అడుగుతూ ఉంటుంటాడు. అలాగే ఇక్కడ నా కుమారులు పాండు కుమారులు అని వేరు చేసి అక్కడ అంటే వేరు చేయడం జరుగుతుంది. అంటే అక్కడ వాళ్ళని విడిగా ఆయనకి ఆ రాజ్యాన్ని పొందాలి అనేటువంటి ఒక ధృతరాష్ట్రుడు ఇతరుల దుర్బుద్ధి కలిగినటువంటి ఇతరుల రాజ్యం పైన, వాస్తవానికి శాస్త్రోక్తంగా పాండురాజు రాజ్యం అయింది కాబట్టి మళ్ళీ తర్వాత వాళ్ళలో ధర్మరాజు పెద్దవాడు, ధర్మరాజుకు చెందవలసినటువంటిది. కానీ ధృతరాష్ట్రుడు ఆ విధంగా రాజ్యాన్ని ఇవ్వకుండా ఆ కురుక్షేత్ర యుద్ధం యుద్ధంలో అక్కడ వారందరూ సమావేశమైన తర్వాత ఏం చేస్తూ ఉన్నారు అని అడగడం ద్వారా ఈ భగవద్గీత ప్రారంభం అవుతుంది. సో ఈ విధంగా ఇదే ఒకే ఒక శ్లోకాన్ని ఆ ధృతరాష్ట్రుడు చెప్పారు. ఇక్కడ సంజీవుడు వ్యాసుల వారి యొక్క శిష్యుడు. వీళ్ళిద్దరూ కూడా అంతఃపురంలోనే ఉంటారు, కురుక్షేత్ర యుద్ధ రంగంలో ఉండరు. కానీ సంజీవుడికి తన గురువు అయినటువంటి వ్యాసుడి ద్వారా దూరదృష్టి ఉంటుంది తనకి. అంటే అక్కడ ఏం జరుగుతుందో కురుక్షేత్రంలో ఆ విషయాలన్నీ కూడా చూడగలిగేటువంటి మనసులోనే అక్కడ జరుగుతూ యథావిధిగా అక్కడ ఏం జరుగుతుందో ఆ విషయాలన్నీ తెలుసుకుని చెప్పగలిగేటువంటి ఇది ఉంటుంది ఆయనకి. సో అందుకే సంజయుడు కురుక్షేత్రంలో జరుగుతూ ఉన్నటువంటి విషయాలన్నింటినీ కూడా ధృతరాష్ట్రుడికి వివరిస్తూ ఉంటాడు. సో ఎప్పుడైతే ధృతరాష్ట్రుడు ఆ విధంగా అడిగాడో సంజయుడు ఇక సమాధానం చెప్తూ ఉన్నాడు. సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. సో సంజయుడు చెప్తున్నాడు ధృతరాష్ట్రుడితో, ఓ రాజా, ఓ ధృతరాష్ట్ర మహారాజా, పాండుతనయుల చేత, అంటే అక్కడ కురుక్షేత్ర యుద్ధం ప్రారంభమైంది కదా, మరి ఆ యుద్ధంలో సైనికులందరూ కూడా సైన్యాన్ని ఒక క్రమశిక్షణతో ఏర్పాటు చేసుకుంటారు. సో అందుకే చెప్తున్నాడు ఇక్కడ సంజయుడు చెప్తున్నాడు ధృతరాష్ట్రుడితో, ఓ రాజా, పాండు తనయుల చేత వ్యూహంగా ఏర్పాటు చేయబడినటువంటి సైన్యాన్ని గాంచిన పిమ్మట, ఆ సైన్యాన్ని పాండవుల యొక్క సైన్యాన్ని చూసిన తర్వాత దుర్యోధనుడు తన గురువు ద్రోణాచార్యుడి దగ్గరికి చేరి ఈ క్రింది విధంగా అంటున్నాడయ్యా. సో అక్కడ ఆ కురుక్షేత్రంలో యుద్ధం చేయడానికి సమావేశమైనటువంటి ఆ పాండవులు, కౌరవులు వారి యొక్క సైన్యంతో సహా అక్కడ సమావేశమయ్యారు యుద్ధం చేసుకోవడానికి. ఆ సందర్భంలో పాండవుల యొక్క సైన్యాన్ని చూసినటువంటి దుర్యోధనుడు మరి తనకు పాండవుల సైన్యం తర్వాత ఇక్కడ ఈ దుర్యోధనుడు తన తరపున యుద్ధం చేయడానికి వచ్చినటువంటి ఆ పాండవులకు మరియు కౌరవులకు గురువైనటువంటి ఆ ద్రోణాచార్యుడి దగ్గరికి వెళ్ళాడట. ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి ఈ విధంగా మాట్లాడుతూ ఉన్నాడట. ఏం మాట్లాడుతున్నాడు చెప్తున్నాడు ఇక్కడ సంజయుడు. దుర్యోధనుడు ఆ ద్రోణాచార్యుడితో ఈ విధంగా అంటున్నాడట, ఓ గురువర్యా, ఇక్కడ గురువు కదా పాండవులకు మరియు కౌరవులకు గురువు ద్రోణాచార్యులు. ఆ ద్రోణాచార్యుడితో దుర్యోధనుడు అంటూ ఉన్నాడు, ఓ గురువర్యా, మీ ప్రియ శిష్యుడు అయిన ద్రుపద పుత్రుడి చేత అత్యంత వ్యూహాత్మకంగా నిలుపబడి ఉన్నటువంటి ఈ పాండవుల మహాసైన్యాన్ని ఒకసారి చూడండి. సో ఇక్కడ రెండు అంశాలు. ఇక్కడ ఆ దుర్యోధనుడు
పాండవుల యొక్క సైన్యాన్ని పరిశీలిస్తూ మరోపక్క తనకి కొంత భయం ఉంది. ఆ భయంతో ఇక్కడ ఏంటంటే పాండవుల యొక్క సైన్యాన్ని వ్యూహాత్మకంగా ఏర్పాటు చేసినటువంటి వాడు దృష్టద్యుమ్నుడు. ఎందుకంటే ఈ యుద్ధ సమయంలో భూమండలంపై ఉన్నటువంటి రాజులందరూ కూడా 2 భాగాలుగా విడిపోతారట. కొంతమంది ఏమో కౌరవుల వైపు, కొంతమంది పాండవుల వైపు యుద్ధం చేయడానికి వస్తారు ఈ మహాభారత యుద్ధంలో. కాబట్టి భూమండలంలో ఉన్నటువంటి వీళ్ళందరూ కూడా యుద్ధం చేయడానికి వచ్చారు. అందులో పాండవుల తరపున యుద్ధం చేయడానికి వచ్చినటువంటి వాళ్ళులో ఆ దృష్టద్యుమ్నుడు మొదటగా పాండవ సైన్యాన్ని ఒక క్రమ పద్ధతిలో ఏర్పాటు చేశాడట. సో మరి దృష్టద్యుమ్నుడు ఎవరు అంటే ద్రుపదుని యొక్క పుత్రుడు. ద్రుపదుడు ఎవరు? ద్రౌపది యొక్క తండ్రి. మరి ఈ ద్రుపదుడు ద్రోణాచార్యుడికి చిన్నప్పుడు మిత్రులు, కానీ ఇప్పుడు వైరం ఉన్నటువంటిది, రాజకీయ వైరం ఉన్నటువంటి వాళ్ళు. అలాగే ఈ ద్రుపదుడు ద్రోణాచార్యుడిని సంహరించడానికి యజ్ఞం చేసి వరం ద్వారా దృష్టద్యుమ్నుడిని పొందుతాడు. దృష్టద్యుమ్నుడు అనేటువంటి వాడు ద్రోణాచార్యుడిని సంహరించడానికి ద్రుపదుడికి పుట్టినటువంటి, అంటే వరం ద్వారా జన్మించినటువంటి వాడు. మరి అటువంటి ఆ దృష్టద్యుమ్నుడు బాలుడిగా ఉన్నప్పుడు విద్యలు నేర్చుకోవడానికి ద్రోణాచార్యుడి దగ్గరికి పంపిస్తాడు ద్రుపదుడు. అప్పుడు ఆ ద్రోణాచార్యుడు దృష్టద్యుమ్నుడికి అన్ని విద్యలు నేర్పుతాడు. తెలుసు ద్రోణాచార్యుడికి దృష్టద్యుమ్నుడు తనను సంహరించడానికి వచ్చినటువంటి వాడే అనేటువంటి విషయం తెలుసు. అయినా గురువుగా, ఒక బ్రాహ్మణ ఉత్తముడుగా, ఒక గురు బాధ్యతగా తన దగ్గరకు విద్యలు నేర్చుకోవడానికి వచ్చినటువంటి ఆ శిష్యుడికి విద్యలు నేర్పడానికి ఆ ద్రోణాచార్యుడు ఒప్పుకుంటాడు, అన్ని విద్యలు నేర్పుతాడు. అందుకే ఒక రకంగా ఇక్కడ రాజకీయ చాతుర్యత కూడా ఉంది, రాజనీతి కూడా ఉన్నటువంటిది. అందుకే ఈ దుర్యోధనుడు తన రాజకీయ చతురతను ప్రదర్శిస్తూ ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి ఈ విధంగా అంటున్నాడు, ద్రుపద పుత్రుడి చేత అత్యంత వ్యూహాత్మకంగా నిలుపబడిన పాండవుల యొక్క సైన్యాన్ని చూడవయ్యా అని చెప్తున్నాడు. చెప్పి ఇంకా అంటున్నాడు, ఆ పాండవుల సైన్యమునందు భీమార్జునులతో సమానంగా యుద్ధం చేయగల సూరులైనటువంటి ధనుర్ధరులు, పెక్కురుగలరు అనేక మంది ఆ పాండవుల సైన్యంలో ఉన్నారు. అటువంటి వారిలో యుయుధానుడు, విరాటుడు, ద్రుపదుడు మొదలైనటువంటి మహాయోధులు పాండవ సైన్యంలో ఉన్నారయ్యా అంటూ చెప్తూ ఉన్నాడు దుర్యోధనుడు ద్రోణాచార్యుడితో. అలాగే ఇంకా చెప్తున్నారు ఎవరెవరు ఉన్నారో యుద్ధంలో. దృష్టకేతు ఉన్నాడు, చైకితాను, కాశీరాజు, పురజిత్తు, కుంతిభోజుడు, శైవ్యుడు వంటి శూరులైనటువంటి మహాయోధులు పాండవ సైన్యంలో ఉన్నారయ్యా అంటూ ఆ పాండవ సైన్యాన్ని గురించి మొదటగా దుర్యోధనుడు చెప్తూ ఉన్నాడు. ఇంకా చెప్తున్నాడు, పరాక్రమవంతుడైనటువంటి యుధామన్యుడు ఉన్నాడు, శక్తిశాలి అయినటువంటి ఉత్తమౌజుడు ఉన్నాడు, సుభద్రాతనయుడైనటువంటి అభిమన్యుడు ఉన్నాడు. అలాగే ద్రౌపది కుమారులైనటువంటి, పాండవుల ద్వారా ద్రౌపదికి ఉన్నటువంటి ఆ 5 ఉప పాండవులని అంటారు, ద్రౌపది కుమారులు, వారు ఉన్నారు యుద్ధంలో. వీరందరూ కూడా మహారథులే అని, గొప్ప యుద్ధ వీరులే అంటూ చెప్తూ ఉన్నాడు ఈ దుర్యోధనుడు ద్రోణాచార్యుడితో. సో చెప్పి ఇప్పటి వరకు పాండవుల సైన్యాన్ని గురించి తెలియచేశాడు ఆ దుర్యోధనుడు ద్రోణాచార్యుడికి. చెప్పి ఇప్పుడు ఇక అంటున్నాడు, ఓ బ్రాహ్మణ ఉత్తమ, నా సేనా బలమును నడుపుటకై ప్రత్యేకంగా యోగ్యులైనటువంటి నాయకులను గురించి మీ కొరకై నేను తెలియచేస్తాను. ఇప్పుడు కౌరవుల తరపున మొదట సైన్యాధ్యక్షులుగా ఉన్నటువంటి వాడు ద్రోణాచార్యుల. సో కనుక ఇక ఇంతకుముందు ఈ దుర్యోధనుడు ఏం చెప్పాడు? పాండవుల సైన్యాన్ని గురించి చెప్పాడు. ఇప్పుడు మీకోసం నా సైన్యాన్ని గురించి కూడా, అంటే నా వైపు యుద్ధం చేయడానికి వచ్చినటువంటి నా సేనా బలాన్ని కూడా నీకు చెప్తాను, వినండి. యోగ్యులైనటువంటి నాయకులు నా వైపున, నా సేనలో యోగ్యులైనటువంటి నాయకుల గురించి కూడా మీకు తెలియచేస్తాను, వినండి గురువర్య అంటూ ద్రోణాచార్యుడితో ఆ దుర్యోధనుడు చెప్తున్నాడు. ఇక యుద్ధంలో ఎల్లప్పుడూ విజయం సాధించేటువంటి మీరున్నారు మన వైపు ఆయన చెప్తున్నాడు ద్రోణాచార్యుడి గురించి. అలాగే భీష్ముడు ఉన్నారు, కర్ణుడు, కృపుడు, అశ్వత్థామ, మీ పుత్రుడైనటువంటి అశ్వత్థాముడు ఉన్నాడు, వికర్ణుడు ఉన్నాడు, మరియు సోమదత్తుని తనయుడైనటువంటి భూరిశ్రవుడు వంటి గొప్ప వాళ్ళంతా మన వైపు కూడా ఉన్నారయ్యా అంటూ చెప్తూ ఇంకా అంటున్నాడు ఆ దుర్యోధనుడు,
నా కొరకు తమ జీవితాలను త్యాగం చేయుటకు సిద్ధపడి ఉన్నటువంటి వీరులు ఇంకా అనేక మంది ఉన్నారయ్యా నా సైన్యంలో. వారందరూ కూడా పలు విధములైనటువంటి ఆయుధాలలో వారు ప్రావీణ్యత కలిగి ఉన్నటువంటి వారు, పలు విధములైనటువంటి ఆయుధాలను దాల్చి ఆ యుద్ధ నిపుణతను కలిగి ఉన్నవారు అని తన సైన్యాన్ని గురించి కూడా పరిచయం చేస్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఆయన, అపర్యాప్తం తదస్మాకం బలం భీష్మాభిరక్షితం పర్యాప్తం త్విదమేతేషాం బలం భీమాభిరక్షితం. సో ఇంకా చెప్తున్నాడు దుర్యోధనుడు ద్రోణాచార్యుడితో, మన బలము లెక్కింపలేనిదిగానున్నది, మరియు మనము పితామహుడైనటువంటి భీష్ముని చేత సంపూర్ణంగా రక్షింపబడుతూ ఉన్నాము. కానీ భీముడి చేత జాగ్రత్తతో రక్షింపబడుతూ ఉన్నటువంటి పాండవ సైన్యము పరిమితముగానున్నది అంటూ చెప్తున్నారు. అంటే ఇక్కడ కౌరవుల వైపున సైన్యానికి అంటే ముఖ్యుడిగా భీష్ముడు ఉన్నాడు, పాండవుల వైపున సైన్యాన్ని అంతా రక్షిస్తూ ఉన్నటువంటిది భీముడు. సో కౌరవుల సైన్యాన్ని రక్షిస్తూ ఉన్నటువంటి వాడు భీష్ముడు. భీష్ముడు ఉన్నంత వరకు కూడా కౌరవులకు ఎటువంటి అపజయం ఉండదు. అలాగే పాండవుల వైపు నుండి ఆ సైన్యాన్ని అంతా రక్షిస్తూ ఉన్నటువంటి వాడు భీముడు. సో అయితే చెప్తున్నాడు, మరి వాస్తవానికి పాండవులు వనవాసం చేయడానికి అడవులలోకి వచ్చారు, అప్పుడే వచ్చారు. మరి దుర్యోధనుడు వీళ్ళు కౌరవులంతా కూడా అక్కడే ఉన్నారు. కౌరవులు 100 మంది ఉన్నారు, పాండవులు 5. మరి 100 మంది వారి వైపున తయారు చేసుకునేటువంటి సైన్యం ఎలా ఉంటుంది? పాండవులు చేసేటువంటి సైన్యం చూస్తే వాళ్ళ దానిలో 100లో 5వ వంతే ఉండాలి. ఇది ఇక్కడ ఎవరు? పాండవుల వైపు సైన్యం కదా, ఎందుకంటే వాళ్ళు 100 మంది ఉన్నారు. సో కానీ ఇక్కడ ఈ సైన్యం చూసినట్లయితే మొత్తం కురుక్షేత్ర మహాభారత యుద్ధంలో 18 అక్షౌహిణుల సైన్యము యుద్ధంలో వాడబడిందని చెప్తారు. అందులో 7 అక్షౌహిణుల సైన్యమేమో పాండవుల వైపు తయారు. అంటే పాండవులు వాళ్ళకి మనం ఇక్కడ ఈ పాండవ వనవాసం ద్వారా మనం ఇక్కడ ముఖ్యంగా తెలుసుకోవలసినటువంటి అంశం ఏంటంటే, వాళ్ళకి ఇబ్బందులు కలిగి అన్ని రాజ్యాన్ని వదిలివేసి అడవులలోకి పోయినా ఎక్కడ వాళ్ళు బాధపడలే. ఆ బాధల్లో కూడా మంచినెత్తుకున్నారు వాళ్ళు. సో ఆ వనవాసంలో వివిధ రాజులతో స్నేహభావాలను ఏర్పరచుకున్నారు. అలాగే వాళ్ళు కావలసినటువంటి వాటిని అన్నిటిని కూడా సమకూర్చున్నాడు. ముఖ్యంగా అర్జునుడు శివుడితో తలపడి ఆ పాశుపత అస్త్రాన్ని పొందాడు. ఇంకా వివిధ రకాలైనటువంటి అన్ని కూడా వాళ్ళు సమకూర్చుకోగలిగినారు. అందుకనే ఇక్కడ చూసేటప్పుడు చూడండి, మరి 100 మంది కౌరవులకు తరపున ఉండేటువంటి దాని సైన్యం చాలా తక్కువగా ఉండాలి పాండవులు. కానీ మొత్తం 18 అక్షౌహిణుల సైన్యంలో 7 అక్షౌహిణుల సైన్యం పాండవుల వైపున యుద్ధంలో పాల్గొన్నది, 11 అక్షౌహిణులు. అయినా ఇక్కడ అందుకనే 7 తక్కువగా ఉంది కాబట్టి దుర్యోధనుడు మన తరపున ఎక్కువ ఉంది, వాళ్ళ తరపున తక్కువ ఉంది అని చెప్తున్నారు. వాస్తవానికి ఇంకా తక్కువ ఉండాలి. కానీ ఇక్కడ పాండవుల వైపున 7 అక్షౌహిణుల సైన్యము యుద్ధంలో పాల్గొంది అని చెప్తారు. సాధారణంగా ఒక అక్షౌహిణి అంటే 21,870 రథాలు ఉంటాయట, రథాలతో కూడినటువంటి యుద్ధం. అలాగే 21,870 ఏనుగుల పైన యుద్ధం చేసేటువంటి విధంగా ఉంటుంది. అలాగే 65,610 అశ్వాల పైన యుద్ధం చేసేటువంటి వీరులు ఉంటారట. అశ్వాలు వాటిపైన వీరుడు ఉండేట. ఇక 1,09,350 సింగిల్ గా ఉండేటువంటి సోల్జర్స్ ఎవరైతే ఉంటారో వారు. ఇవి కలిపితే ఒక అక్షౌహిణి. అంటే 21,870 రథాల్లో దాదాపు మినిమం 2 ఉంటారు. తర్వాత గుర్రంపై ఏనుగుల పైన అంటే 21,870 ఏనుగులు, అక్కడ కూడా దాదాపుగా 2 ఉంటారు మినిమం. సో ఇక 65,610 గుర్రము ఈ ఒక సైనికుడు ఉంటాడు. అలాగే 1,09,350 సోల్జర్స్ కాలిబాట్లలో వచ్చేటువంటి. సో ఈ విధంగా ఒక అక్షౌహిణి ఉంటుంది. అటువంటిది 18 అక్షౌహిణుల సైన్యం ఈ యుద్ధంలో వాడబడింది. సో ఇంకా చెప్తున్నారు ఆయన. కావున అంటూ ఇక ఆ విధంగా ఆ సైన్యాన్ని గురించి దుర్యోధనుడు తన గురువైనటువంటి ద్రోణాచార్యుడికి చెప్తూ ఇంకా అంటున్నాడు. ఇక వెంటనే
ఆయన తన రాజుగా, తన యొక్క యువరాజుగా ఉన్నాడు కదా, తన యొక్క కర్తవ్యంగా కౌరవ సేనా నాయకులందరికీ నేను ఆజ్ఞాపిస్తున్నాను, మీరు మీ అందరూ కూడా మీ యొక్క వ్యూహాత్మక స్థానాలను పరిరక్షిస్తూ భీష్మ పితామహుడికి పూర్తిగా సహకారం అందించాలని నేను మీ అందరికీ ఆజ్ఞాపిస్తున్నాను, పిలుపునిస్తున్నాను అంటూ దుర్యోధనుడు వారి సైన్యాన్ని చెప్పడం జరిగింది. సో ఎప్పుడైతే ఆ విధంగా ఇక సైన్యం గురించి పరిశీలన అయిపోయిందో, ఇక ఆ విధంగా దుర్యోధనుడు ద్రోణాచార్యుడితో అన్నాడు. ఇదంతా విన్నటువంటి భీష్మ పితామహుడు చెప్తున్నారు ఇక్కడ శ్లోకంలో, తస్య సంజనయన్ హర్షం కురు వృద్ధ పితామహ సింహనాదం వినద్యోచ్చైః శంఖం దద్మౌ ప్రతాపవాన్. ఎప్పుడైతే ఆ విధంగా సైన్యాన్ని గురించి ఆ దుర్యోధనుడు ద్రోణాచార్యుడితో చెప్పాడో, ఆ తర్వాత మీరందరూ కూడా మీ మీ స్థానాలలో ఉండి భీష్మ పితామహుడికి పూర్తిగా రక్షణ ఇవ్వండి అని చెప్తున్నాడో, ఇక ఇదంతా విన్నటువంటి ఆ భీష్మ పితామహుడు, కురువంశ మహాపరాక్రమంతుడు, వృద్ధ పితామహుడు అయినటువంటి భీష్ముడు ఆ దుర్యోధనుడు తన మనుమడైనటువంటి దుర్యోధనుడికి సంతోషం కలిగేలాగా ఒక సింహగర్జన కలిగేటువంటి ధ్వని కలిగేటట్లు శంఖనాదాన్ని పెద్ద శబ్దంతో పూరించాడట. ఎందుకంటే యుద్ధం ప్రారంభమయ్యేటువంటి విషయాన్ని చెప్పాలంటే చాలా మంది సైనికులు ఉంటారు, ఎక్కడెక్కడో ఉంటారు, వాళ్ళంతా రెడీగా ఉండడానికి ఇక్కడ ఏంటంటే యుద్ధ ప్రారంభ సంకేతాలుగా శంఖనాదాలు పూరించడం జరుగుతూ ఉంటుంది. ఇక్కడ ఆ భీష్మ పితామహుడు మొదటగా శంఖనాదాన్ని పూరించాడట. ఎలా అంటే పెద్ద సింహం గర్జిస్తే ఎట్లా శబ్దం వస్తుందో ఆ శబ్దం వచ్చేలాగా ఆయన శంఖనాదాన్ని పూరించాడట. ఇక ఎప్పుడైతే ఆయన పూరించాడో వెంటనే అక్కడ ఉన్నటువంటి పిమ్మట శంఖములు, వివిధములైనటువంటి వాద్యాలు, భేరులు, శృంగాలు అన్నీ కూడా ఒక్కసారిగా మోగించబడ్డాయట. ఆ మోగించబడినటువంటి ఆ ధ్వని అది ఇక యుద్ధ ప్రారంభ సంకేతాలు, అందరూ సైనికులంతా కూడా అలర్ట్ గా ఉండడానికి ఇది. సో ఆ సంఘటిత ధ్వని చాలా మిక్కిలి భయంకరంగా వచ్చిందట కౌరవుల వైపు నుండి వచ్చినటువంటి ఆ శంఖనాదాల యొక్క ధ్వని. ఇక చెప్తూ ఉన్నారు. ఆ విధంగా కౌరవుల వైపు నుంచి అయిపోయిన తర్వాత ఇంకా సంజయుడు చెప్తున్నాడు. ఎవరు ఇదంతా కూడా ఎవరు? సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి, తత శ్వేతైరహైర్యుక్తే మహతి స్యందనే స్థితౌ మాధవ పాండవచ్చైవ దివ్యౌ శంకౌ ప్రదద్మతుః. సో ఇంకా చెప్తున్నాడు, ఇక పాండవుల వైపు నుండి జరుగుతున్న విషయాన్ని చూసి చెప్తున్నాడు సంజయుడు ధృతరాష్ట్రుడితో. అప్పుడు ఎప్పుడైతే ఆ భీష్మ పితామహుడు ఒక సింహగర్జన వంటి పెద్ద శబ్దం వచ్చేలాగా శంఖాన్ని పూరించాడో, వెంటనే అక్కడున్న వాళ్ళంతా కూడా వివిధ రకాలైనటువంటి వాద్యాలు పూరించారో, అదంతా భీకరమైన శబ్దం రాగానే ఇక పాండవుల వైపు నుండి చెప్తున్నాడు. అప్పుడు అట ఆ శబ్దం అయిన తర్వాత తెల్లని గుర్రాలతో కూడిన మహారథంలో కూర్చున్నటువంటి శ్రీకృష్ణుడు మరియు పాండుకుమారుడైనటువంటి అర్జునుడు కూడా తమ తమ దివ్య శంఖాలను పూరించారయ్యా. ఎప్పుడైతే కౌరవుల వైపు నుండి వీరు శంఖాలను పూరించారో, పాండవుల వైపు నుండి ఆ తెల్లని గుర్రాలతో ఉన్నటువంటి మహారథంలో ఉన్నటువంటి ఆ గీతాచార్యుడైనటువంటి కృష్ణ భగవానుడు, పాండురాజు కుమారుడైనటువంటి అర్జునుడు, వాళ్ళు కూడా వారి యొక్క దివ్యమైనటువంటి శంఖాలను పూరించారని చెప్తున్నాడు. సో అందులో ఇక్కడ ఆ వృషికేశుడు, శ్రీకృష్ణ భగవానుడు వృషికేశుడు అని పిలువబడతాడు. శ్రీకృష్ణుడేమో పాంచజన్యము అనేటువంటి దివ్యమైనటువంటి శంఖాన్ని పూరించాడట. అర్జునుడేమో దేవదత్తము అనేటువంటి దివ్యమైన శంఖాన్ని పూరించాడట. భీముడు పౌండ్రము అనేటువంటి మహా శంఖాన్ని పూరించాడట. ఆ యుధిష్ఠరుడు అంటే ధర్మరాజు అనంత విజయం అనే శంఖాన్ని పూరించగా, నకులుడు సుఘోష అనేటువంటి శంఖాన్ని పూరించాడట. సహదేవుడు మణిపుష్పకము అనేటువంటి శంఖాన్ని పూరించాడు అని చెప్తున్నాడు. అంతేకాకుండా ఇక పాండవుల తరపున యుద్ధం చేయడానికి వచ్చినటువంటి వారిలో గొప్ప వాళ్ళైనటువంటి ఆ గొప్ప విలుకాడైనటువంటి కాశీరాజు, కాశీ రాజ్యానికి రాజుగా ఉన్నటువంటి ఆ కాశీరాజు, అలాగే యోధుడు అయినటువంటి శిఖండి, దృష్టద్యుమ్నుడు, పాండవ సైన్యాన్ని సక్రమంగా ఏర్పాటు చేసినటువంటి ఆ దృష్టద్యుమ్నుడు, విరాటుడు, జయంపర అనేటువంటి సాత్యకి, ద్రుపదుడు, ద్రౌపదీ తనయులు,
గొప్ప బాహువులు కలిగినటువంటి సుభద్రాతనయుడు అంటే అభిమన్యుడు మున్నగు వారు వీరులందరూ కూడా వారి వారి శంఖాలను పూరించారయ్యా అంటూ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి అంశము. సో ఇంకా చెప్తూ ఉన్నారు, సుఘోషో సుఘోషో సారీ హరే కృష్ణ సఘోషోదార్త రాష్ట్రానాం హృదయాన్ని వ్యదారయత్ నభచ్చ పృథివీం చైవ తుములోభ్యనునాదయన్. ఆ వివిధ శంఖముల ధ్వని అతి భీకరమయ్యను. సో ఎప్పుడైతే పాండవుల వైపు నుండి శ్రీకృష్ణ భగవానుడు, అర్జునుడు, భీముడు, ధర్మరాజు, నకుల సహదేవులు, కాశీరాజు, అభిమన్యుడు వంటి గొప్ప గొప్ప దృష్టద్యుమ్నుడు వంటి వీళ్ళందరూ కూడా వారి శంఖాలను పూరిస్తే ఆ వివిధ శంఖాల యొక్క ధ్వని అతి భీకరమయ్యింది అని చెప్తున్నాడు సంజయుడు ధృతరాష్ట్రుడితో. ఎలా ఉంది అంటే ఆ అతి భీకరమైనటువంటి ధ్వని భూమి ఆకాశాన్ని దద్దరింపజేసిందట. భూమి ఆకాశాలను దద్దరింప చేయడమే కాకుండా ఆ శంఖారావాల యొక్క ధ్వనులు నీ యొక్క కుమారుల యొక్క హృదయాలను బద్దలు చేసినాయ్యా. సో చూడండి, ఇక్కడ సంజయుడు ఏ విధంగా అక్కడ తన యొక్క భక్తుడు భగవంతుడు ఉన్న వైపు నుంచి జరిగినటువంటి ఆ సంఘటన చూసి పాండవుల వైపు నుంచి వచ్చినటువంటి ఆ శంఖనాదాల ధ్వని అతి భీకరంగా ఉండి భూమి ఆకాశాలను దద్దరిల్లింపు చేసిందయ్యా. భూమి ఆకాశాన్ని దద్దరిల్ల చేయడమే కాకుండా ఆ శంఖనాదాల యొక్క ధ్వనులకు ఆ కౌరవులు నీ కుమారులు అని చెప్పి, నా పుత్రులు అని చెప్పావు కదా, దుర్యోధన దుశ్శాసనాదులైనటువంటి నీ కుమారులు వారి యొక్క సైన్యాలు వాళ్ళ యొక్క హృదయాలన్నీ కూడా బద్దలయ్యాయ్యా అంటూ చెప్పాడు సంజయుడు ధృతరాష్ట్రుడితో. సో ఇంకా చెప్తున్నాడు, ఓ రాజా అంటే సంజయుడు అంటున్నాడు ధృతరాష్ట్రుడితో, ఓ రాజా, అప్పుడు ఆ విధంగా శంఖనాదాలను పూరించినటువంటి పిదప పాండుసుతుడైనటువంటి పాండురాజు యొక్క తనయుడైనటువంటి అర్జునుడు జెండాపై హనుమంతుని చిహ్నంగా కలిగి ఉన్నటువంటి రథములో గాంధీవము ఎత్తిపట్టి యుద్ధ సన్నద్ధులై ఉన్నటువంటి దుర్యోధనాదులను చూసి శ్రీకృష్ణుడితో ఇలా అన్నాడయ్యా అంటూ చెప్తున్నాడు. సో ఇక్కడ చూడండి, ఇది తెల్లని గుర్రాలతో ఉండేటువంటిది అన్నారు. శంఖనాదాలను పూరించే ముందు మనకు ఆ విధంగా ఉన్నటువంటి దానిలో ఆ మహారథం అని పూరించాడు. ఇక్కడ ఈ రథము కూడా దివ్యమైనటువంటిది, అగ్నిదేవుడు అర్జునుడికి వరంగా ఇచ్చినటువంటి రథం. మరి ఇంకా ముఖ్యమైనటువంటిది సాక్షాత్ ఆ భగవంతుడు కృష్ణుడు దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు అర్జునుడి యొక్క రథసారథిగా ఉన్నాడు ఇక్కడ. సో మరి అది ఈ పాండవుల వైపు ఉన్నటువంటి. సో ఆ విధంగా ఆ రథంలో వస్తూ ఉన్నటువంటి అర్జునుడి యొక్క రథాన్ని వర్ణించాడు. ఇక్కడ ముఖ్యంగా జెండాపై హనుమంతుడు చిహ్నంగా కలిగి ఉండడం. ఎందుకంటే త్రేతాయుగంలో శ్రీరామచంద్రుడికి విజయాన్ని చేకూర్చినటువంటి హనుమంతుడు ఇక్కడ పాండవుల వైపున అర్జునుడి యొక్క రథం పైన చిహ్నంగా ఉన్నాడు. కపిధ్వజం అంటాం. సో హనుమంతుడు ఉన్నాడు ఇక్కడ. అలాగే వాటన్నింటికంటే ముఖ్యము శ్రీకృష్ణుడిని గుర్తు చేస్తున్నాడు. కృష్ణుడు రథసారథిగా ఉన్నాడు, ఇంకేం కావాలి? సో ఇలా అప్పుడు ఆ విధంగా ఆ పాండవుల్లో అర్జునుడు కౌరవుల సైన్యాన్ని చూసి కృష్ణ భగవానుతో ఇలా అన్నాడట. సో ఇంకా ముఖ్యంగా మనము ఇక్కడ పరిశీలించినట్లయితే పాండవుల వైపు విజయం చేకూరుతుంది అనేటువంటి దానికి సంకేతాలుగా మహారథం అని చెప్తారు, దివ్యమైనటువంటి రథము. అలాగే కృష్ణ భగవానుడు ఉన్నాడంటే లక్ష్మీమాత కూడా కృష్ణ వారి వైపే ఉంటుంది. సో కనుక ప్రదేశము ధర్మక్షేత్రము, పాండవుల వైపునే వాస్తవం ధర్మం ఉంది కనుక ఖచ్చితంగా ధర్మక్షేత్రంలో ధర్మమే గెలుస్తుంది. అలాగే అర్జునుడి యొక్క రథము దివ్యమైనటువంటి రథము, ఇప్పుడు చెప్పుకున్నట్లుగా కపిధ్వజము విజయ సంకేతంగా. అలాగే శంఖనాదాలలో కూడా పాండవుల వైపు నుంచి పూరించినటువంటి దివ్యమైనటువంటి శంఖాలు. అలాగే అర్జునుడు గాంధీవము ఎత్తిపట్టారని చెప్పి, అది కూడా శివుడు అర్జునుడికి ఇచ్చినటువంటి ధనస్సు, అది పాశ్వత అస్త్రాలు కూడా పొందినటువంటిది. సో గాంధీవము తర్వాత అస్త్రాలు కూడా ఆయన శివుడి ద్వారా పొందినటువంటి విషయాలు ఉన్నవి. సో ఇంకా పాండవులు యొక్క దివ్య శంఖనాదాల వల్ల ఆ కౌరవుల హృదయాలు బద్దలవడము. సో వీటన్నిటిని మించి
భగవంతుడు ఎక్కడ ఉంటే లక్ష్మీమాత అక్కడే ఉంటుంది, విజయము అక్కడే ఉంటుంది. సో ఆ ఋషికేశుడు ఉన్న దగ్గరే ఆ భాగ్యలక్ష్మి ఉంటుంది. సో కాబట్టి పాండవుల విజయము ముఖ్యమైనటువంటి విషయం. సో ఇక అర్జునుడు చెప్పేటువంటివి అన్నాడు కదా సంజయుడు ధృతరాష్ట్రుడితో. అర్జునుడు ఈ విధంగా అంటున్నాడు, అర్జున ఉవాచ సేనయోరుభయోర్मध्ये రథం స్థాపయ మే అచ్యుత యావదేతాన్ నిరీక్షేహం యోద్ధుకామాన్నవస్థితాన్ కర్మయా సహయోధవ్యం అస్మిన్ రణ సముద్యమే. అర్జునుడు ఈ విధంగా అన్నాడట, ఓ అచ్యుత. మరి కృష్ణ భగవానుడు జన్మ లేనటువంటి వాడు, స్థిరంగా ఎప్పటికీ ఉండేటువంటి వాడు అచ్యుతుడు కృష్ణ భగవానుడు. సో నా రథమును అర్జునుడు అంటున్నాడు కృష్ణ భగవానుడితో, నా రథాన్ని రెండు సైన్యాల మధ్యలో నిలుపు, తద్వారా ఈ మహాయుద్ధ రణరంగంలో నేను ఎవరెవరితో యుద్ధం చేయవలసి ఉన్నదో చూసేటువంటి అవకాశం నాకు కలుగుతుంది. అంటే ఎదుటి పక్షాన్ని అంచనా వేయడానికి ముందు అందులో ఎవరెవరున్నారు, ఎటువంటి విద్యలలో నైపుణ్యులు ఉన్నారనేటువంటి విషయాన్ని తెలుసుకోవడానికి ముందు పరిశీలన చేయాలి. సో ఇక్కడ అర్జునుడు కూడా ఎదుటి పక్షంలో ఎవరెవరు ఉన్నారు వారందరినీ నేను చూసేటువంటి అవకాశం ఉంటుంది నాకు. నేను ఒకసారి నా రథాన్ని ఈ రెండు సైన్యాల మధ్యలో ఉంచవయ్యా అంటూ ఆ అర్జునుడికి తన రథసారిగా ఉన్నటువంటి దేవాది దేవుడైనటువంటి కృష్ణుడిని అడిగాడు. సో అప్పుడు ఇక సంజయుడు చెప్తున్నాడు, ఎప్పుడైతే అర్జునుడు ఆ విధంగా కృష్ణ భగవాను అడిగాడో, కృష్ణుడట ఓ భర్తవంశీయుడా అంటే సంజయుడు చెప్తున్నాడు ధృతరాష్ట్రుడు కూడా భర్తవంశీయుడే కదా. సో ఓ భర్తవంశీయుడా, అర్జునుడి చేత ఆ విధంగా సంబోధించబడినటువంటి వాడై శ్రీకృష్ణ భగవానుడు ఉత్తమమైనటువంటి రథాన్ని ఇరు సైన్యాల నడుములో నిలిపాడయ్యా. నిలిపి ఈ విధంగా అంటున్నాడట, భీష్ముడు, ద్రోణుడు మరియు ఇతర భూపాలకుల సమక్షమున శ్రీకృష్ణుడు ఓ పార్థ, అంటే ఇక్కడ అర్జునుని పార్థాన్ని సంబోధిస్తున్నాడు. కుంతికి మరొక పేరు పృతతనయుడు పార్థ అని అంటారు. సో కనుకనే ఇక్కడ పార్థుడు అని పేరు కూడా ఉంటుంది. సో ఇక్కడ ఇచ్చట కూడి ఉన్నటువంటి కురు వంశీయులందరినీ గాంచవయ్యా అని కృష్ణ భగవానుడు అర్జునుడితో అన్నాడట. సో ఇక ఆ ఇరుపక్షపు, ఎందుకంటే రెండు సైన్యాల మధ్యలో రథాన్ని ఆపాడు కదా కృష్ణ భగవానుడు, ఆపి అర్జునుడితో ఆ ఇరుపక్ష ఇక చూడు నువ్వు ఎవరెవరితో యుద్ధం చేయవలసిందో మీ కురువంశీయస్తులందరూ, ఎందుకు కూడా ఇక్కడ యుద్ధం జరుగుతుంది ఎవరికి, అన్నదమ్ములకు మధ్య, దాయాదుల మధ్య జరుగుతూ ఉన్నటువంటి పోరు. ఈ పోరులో ఉన్న వాళ్ళంతా కూడా కుటుంబ సభ్యులే సాధారణంగా. సో అందుకే అన్నాడు, గుర్తు చేస్తూ కృష్ణుడు అర్జునుడితో అన్నాడు, చూడవయ్యా మీ కురువంశీయులందరినీ ఇక్కడ అని చెప్పి, ముఖ్యంగా కృష్ణ భగవానుడు భీష్ముడు తనను చిన్నప్పటి నుంచి పోషించిన, అంటే తనకు రక్షణగా ఉన్నటువంటి తన పితామహుడైనటువంటి భీష్ముడు, అలాగే తనకు విద్యలు నేర్పినటువంటి ద్రోణాచార్యుడికి ఎదురుగా ఉంచాడట రథాన్ని ఉంచి, ఇక చూడవయ్యా మీ కురువంశస్థులందరినీ అంటున్నాడు. సో ఇక ఇరుపక్షపు సేనల నడుమ నిలిచిన అర్జునుడు ఎప్పుడైతే కృష్ణ భగవానుడు రథాన్ని మధ్యలో నిలిపాడో అప్పుడు ఆ అర్జునుడు అక్కడ ఉన్నటువంటి ఆ మధ్యలో ఉన్నటువంటి అక్కడ ఇరుపక్షాలలో ఉన్నటువంటి తండ్రులను, తాతలను, గురువులను, మేనమామలను, సోదరులను, పుత్రులను, మనములను, స్నేహితులను, మామలను, మేనమామలు, మామలు, శ్రేయోభిలాషులను, వారి పక్షాన యుద్ధం చేయడానికి వారిని సహకారం అందించడానికి వచ్చినటువంటి శ్రేయోభిలాషులందరినీ కూడా చూశాడట. ఇక చూసినటువంటి అర్జునుడిలో మొదలవుతుంది. సో ఇక తాన్ సమీక్ష్య స కౌంతేయ సర్వాన్ బంధుర్నవస్థితాన్ కృపయా పరయావిష్టో విషీదన్ని దమబ్రమీత్. సో ఇక్కడ కుంతీతనయుడైనటువంటి అర్జునుడు అక్కడ ఉన్నటువంటి స్నేహితులను మరియు బంధువులను చూసి కరుణతో కూడిన వాడై, ఇక ఎప్పుడైతే ఆ బంధువులను వాళ్ళందరినీ చూసినటువంటి అర్జునుడిలో మోహం కలిగింది, వీళ్ళంతా మా వాళ్ళే, మా బంధువులే కదా అనేటువంటి మోహానికి గురై
ఆయన యొక్క హృదయంలో దయ, కరుణ ఏర్పడి ఈ విధంగా అంటున్నాడట కృష్ణ భగవానుడితో అర్జునుడు. అర్జున ఉవాచ దృష్ట్వేమం స్వజనం కృష్ణ యుయుత్సుం సముపస్థితం సీదంతి మమ గాత్రాని ముఖం చ పరిశుష్యతి. అర్జునుడు ఈ విధంగా పలుకుతున్నాడట కృష్ణ భగవానుడితో, ఓ కృష్ణ, యుద్ధాసక్తులై ఎదురుగా ఉన్న చుట్టాలను చూడగానే నా అవయవాలన్నీ తడబడుతూ ఉన్నాయి, నోరు ఎండిపోతూ ఉంది అంటున్నాడట అర్జునుడు. ఇంకా అంటున్నాడు, నా దేహమంతా కంపించుచున్నది, నాకు రోమాంచమగుచున్నది, గాంధీవ ధనస్సు నా చేతి నుండి జారిపోతూ ఉన్నదయ్యా, నా చర్మము మండిపోతూ ఉన్నది. ఇప్పుడు నేను ఇక్కడ ఏమాత్రము నిలబడలేకపోతూ ఉన్నాను, నన్ను నేను మర్చిపోతూ ఉన్నాను, నా మనసు చలించుచున్నది. ఓ కృష్ణ, ఓ కేసి సంహార, కేవలము అశుభ శకునములే నాకు కనబడుతూ ఉన్నాయ్యా. ఎందుకంటే బంధుమిత్రులందరినీ చూసి ఈ యుద్ధంలో చంపుకునేది, వారు చంపినా వీళ్ళు చంపినా అందరూ కూడా వాళ్ళే, వాళ్ళ యొక్క శ్రేయోభిలాషులు. సో మరి అటువంటి ఈ పరిస్థితిని చూసినటువంటి అర్జునుడు ఒక్కసారిగా ఆ మోహానికి గురి అయి, నా వాళ్ళు, నా బంధువులు, నేను చంపుతున్నాను అనేటువంటి ఒక భావనతో ఆ హృదయంలో ఏర్పడినటువంటి కరుణ ద్వారా ఇక ఆయనలో ఒక రకమైన స్ట్రెస్ కు ఫీల్ అయ్యాడు. సో అందుకే అంటున్నాడు, ఇక్కడ నేను ఏ మాత్రము నిలబడలేకుండా పోతున్నాను, నన్ను నేను మర్చిపోతున్నాను, నా మనసంతా ఏదో విధంగా చలించిపోతుందయ్యా. ఓ కేసి సంహారావు, కేవలము అశుభాలే కనిపిస్తున్నాయి నాకు. ఈ యుద్ధం వల్ల ఏమాత్రము మంచి కనిపించడం లేదు, అన్ని అశుభ శకునాలే నాకు కనబడుతూ ఉన్నాయ్యా అంటూ ఆ అర్జునుడు కృష్ణ భగవానుల వారితో చెప్తూ ఉన్నారు. హరే కృష్ణ. సో సాధారణంగా మనం స్ట్రెస్ గురైనప్పుడు మనందరిలో కూడా కనిపించేటువంటి భావాలు, అవయవాలు కంపించిపోవడము, నోరు ఎండిపోవడము, దేహమంతా కంపించడము, ఎంట్రుకలు నిక్కరపరుచుకోవడము, చేతుల్లో ఉన్న వస్తువులు జారిపోవడము, చర్మము వేడి కావడము, కాళ్ళు మనం నిలబడ్డ ప్లేస్లో సరిగ్గా నిలబడలేకుండము, అంతా తిరుగుతూ ఉన్నట్లు అనిపించడము, మనసు చలించిపోవడము. సో ఇవి మనకి స్ట్రెస్కు గురైనప్పుడు కలిగేటువంటి భావాలు అని చెప్తుంటారు. సో ఈ అన్ని భావాలకి ఇక్కడ అర్జునుడు గురవుతూ ఉన్నటువంటి పరిస్థితి. సో ఇంకా అంటూ ఉన్నాడు అర్జునుడు, నశ్రేయో నుపశ్యామి హత్వా స్వజనమహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. అర్జునుడు ఇంకా అంటున్నాడు, ఓ కృష్ణ, ఈ యుద్ధంలో నా వారిని సంపుకోవడం ద్వారా, ఇక్కడ అంటున్నాడు నచ శ్రేయో నుపశ్యామి హత్వా స్వజన మహవే, స్వజనాన్ని, మా వారిని, మా బంధువులు, నా శ్రేయోభిలాషులు, వీరందరినీ ఈ యుద్ధంలో చంపుకున్నట్లయితే ఏ విధంగా శ్రేయస్సు కలుగుతుందో నేను తెలుసుకోలేకుండా ఉన్నాను. అంతేకాదయ్య, నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. కాబట్టి ఓ కృష్ణ, ఈ యుద్ధం తర్వాత వచ్చేటువంటి విజయము గాని, ఆ విజయము ద్వారా వచ్చేటువంటి రాజ్యము కానీ, ఆ రాజ్యం ద్వారా వచ్చేటువంటి కలిగేటువంటి సుఖాలు గాని నాకు అక్కరలేదయ్యా. నా వాళ్ళు సుఖాలు మా వాళ్ళే లేకుండా పోయిన తర్వాత నేను ఏమి చేసుకోవాలి అనేటువంటి భావనతో ఇక్కడ అర్జునుడు గురైనటువంటి విషయాన్ని ఇంకా చెప్తున్నాడు. పాపమేవాశ్రయేదస్మాన్ హత్వైతానాతతాయిన తస్మాన్నరః వయం హంతుం దార్తరాష్ట్రాన్ స్వబంధవాన్ స్వజనం హి కథం హత్వా సుఖిన శ్యామ మాధవ. సో ఇక్కడ
ఆ అర్జునుడు కృష్ణ భగవానుల వారిని మాధవ అని సంబోధిస్తూ ఉన్నాడు. సో ఇక్కడ అంటూ ఏమంటున్నాడు, ఇటువంటి పాండవులు సాధారణంగా సాత్విక దైవీ స్వభావాలు కలిగిన వాళ్ళు, కానీ కౌరవులు అసుర స్వభావాలు కలిగినటువంటి. సో అందుకే ఇక్కడ అంటున్నాడు అర్జునుడు కృష్ణుడితో, ఇటువంటి దుర్మార్గులను చంపినచో మాకు పాపమే కలుగును. వాళ్ళు ఎలాగో దుర్మార్గులే, ఎందుకంటే వారు చేసినటువంటి కార్యాలు, వాళ్ళు చేస్తున్నటువంటి విషయాల గురించి. కనుక ఆ ధృతరాష్ట్రుని పుత్రులను మరియు బంధువులను చంపటం ద్వారా మాకు ఎలా మంచిది అవుతుందయ్యా, ఎలా అది తగిన పని అవుతుంది. ఓ మాధవ, సంబంధీకులను చంపుకోవడం వల్ల లాభమేముంటుందయ్యా, మేము సుఖంగా ఎలా ఉండగలము? మా బంధువులు ఏదైనా సాధారణంగా మనం విజయం సాధిస్తే మన బంధువులకు వాళ్ళకి చెప్పుకుంటాం. మరి అటువంటి వాళ్ళే లేకపోయిన తర్వాత మేము సాధించేటువంటి ఈ విజయాలను మేము ఏం చేసుకోగలము అని అర్జునుడు కృష్ణ భగవాను వారితో అంటున్నాడు. సో సాధారణంగా ఇక్కడ దుష్టులుగా చెప్తూ ఉంటారు, ఎవరైతే విషం పెడతారో ఇతరులకు, అలాగే ఇతరుల ఇంటికి నిప్పును అంటిస్తారో, అలాగే ఎవరైతే మారణాయుధాలతో దాడి చేస్తారో, ఎవరైతే ఇతరుల సంపదలను దొంగిలిస్తారో, ఎవరైతే ఇతరుల యొక్క ఆస్తులను దొంగిలిస్తారో, స్థలాలను దొంగిలిస్తారో, ఎవరైతే ఇతరుల యొక్క భార్యలను ఇబ్బందులకు గురి చేస్తూ ఉంటుంటారో, వాళ్ళందరూ కూడా ఆకతాయిలుగా చెప్పబడతారు, దుర్మార్గులుగా చెప్పబడతారు. వేదాల ద్వారా కానీ శాస్త్రాలలో అటువంటి దుష్టులను వెంటనే శిక్షించాలి అని చెప్తారు. సో వాళ్ళు అటువంటి వాళ్ళు అయినప్పటికీ కూడా మేము ఈ దుర్మార్గులను చంపడం వల్ల మాకు పాపమే కలుగుతుంది కదా అని పాపభీతి, ఇంతకుముందేమో కరుణ, ఇప్పుడు పాపభీతి కలిగినటువంటి అర్జునుడు అంటున్నాడు. ఇంకా చెప్తున్నాడు ఆయన అర్జునుడు కృష్ణ భగవానుతో, రాజ్యకాంక్ష పరులైన కౌరవులు వంశ నాశనం వల్ల గాని మిత్రద్రోహం వల్ల కలిగే గాని ఆ పాపాన్ని గ్రహించలేకపోతున్నారయ్యా. వాళ్ళకి రాజ్యం తప్ప వేరే విషయాన్ని గురించి ఆలోచించలేకపోతూ ఉన్నారు ఆ కౌరవులు. మరి ఓ జనార్దన, కృష్ణ భగవానుడు జనార్దనుడుగా సంబోధిస్తున్నాడు. ఓ జనార్దన, వంశక్షయం వల్ల, అంటే ఇక్కడ యుద్ధంలో అందరూ కూడా మరణించినట్లయితే మరి ఆ వంశంలో పెద్దవాళ్ళు సక్రమమైన మార్గంలో నడిపేటువంటి వాళ్ళు లేకపోవడం వల్ల ఆ వంశం క్షయిస్తుంది కదా. మరి అప్పుడు దోషం కలుగుతుంది. మరి ఆ వంశ క్షయం వల్ల కలిగినటువంటి దోషాన్ని తెలిసినటువంటి మనమైనా ఎందుకు ఈ పాప క్రియను ఆపకూడదు, ఈ పాప క్రియ నుంచి మనం ఎందుకు తప్పుకోకూడదు, ఈ యుద్ధం నుంచి మనమైనా ఎందుకు తప్పుకోకూడదు అంటూ ఆలోచనకు వచ్చేసి అర్జునుడు ఆ వంశనాశనము, పాపభీతి, అంటే వాళ్ళని చంపడం వల్ల పాపభీతి అనేటువంటిది, మొదట కరుణ, రెండు పాపభీతి, తర్వాత కులక్షయం. ఇప్పుడు వంశనాశనం గురించి చెప్తూ ఉన్నాడు. కులక్షయం, వంశనాశనం వల్ల మనకి ఇబ్బంది కలుగుతుంది కదా. మరి అందుకని మనమైనా ఎందుకు ఈ యుద్ధాన్ని నుండి తప్పుకోకూడదు అంటూ అర్జునుడు కృష్ణ భగవాన్ని అడుగుతూ ఉన్నాడు. సో ఇంకా చెప్తున్నాడు ఆయన అర్జునుడు, కులక్షయే ప్రణశ్యంతి కుల ధర్మ సనాతనా ధర్మే నష్టే కులం కృత్స్ననం అధర్మోభి భవత్యుత. వంశనాశనంతో ప్రాచీన కులధర్మాలు నశిస్తాయి. కులధర్మాలు నశించిన వంశమంతటా అధర్మము అలుముకుంటుంది. సో వంశంలో పెద్దవాళ్ళు సరైన మార్గాన్ని నడిపించేటువంటి లేకపోయినట్లయితే, యుద్ధంలో పెద్దవాళ్ళంతా నశించినట్లయితే ఇక మిగిలేదెవరు కూడా, ఆ యుద్ధంలో పాల్గొనకుండా ఉన్న వాళ్ళు ముసలవాళ్ళు, పిల్లలు, స్త్రీలు మిగులుతారు. మరి వాళ్ళు ఈ వంశాల్లో జరిగేటువంటి సాంప్రదాయబద్ధమైనటువంటి ఆ ధర్మాలను వాళ్ళు పాటించలేరు కదా. అప్పుడు ఆ కుల ధర్మాలన్నీ కూడా నశించిపోయి వంశమంతటా అధర్మము ప్రబలిపోతుంది కదా అయ్యా అంటూ అర్జునుడు ఆ కుటుంబ సాంప్రదాయాల గురించి ఆవేదన పడుతూ కృష్ణ భగవానుడితో అంటూ ఉన్నాడు. సో అని ఇక చివరికి అర్జునుడు కృష్ణ భగవానుడితో ఈ విధంగా అంటూ ఉన్నాడు, యది మామ ప్రతీకార మశస్త్రం శస్త్రపానయః దార్తరాష్ట్ర రణే హన్యుస్తన్మే క్షేమతరం భవేత్. సో అర్జునుడు అంటున్నాడు, ఇక నేను ఆయుధం పట్టి యుద్ధం చెయ్యను,
అంటే నిరాయుధుడుగా ఉంటాను నేను, నిరాయుధుడను మరియు ప్రతీకారం చెయ్యని వాడను, అంటే నేను ఎవరిని ప్రతిఘటించను. అట్లా ఉన్నటువంటి నన్ను శస్త్రధారులైన ఆయుధాలు ధరించి ఉన్నటువంటి ఆ ధృతరాష్ట్రుని కుమారులు, అంటే కౌరవుల వైపున వచ్చినటువంటి వాళ్ళు ఆ కౌరవులు, రణరంగమునందు వధించినచో నాకు అది క్షేమకరమే కాగలదు, అది నాకు క్షేమకరమే కాగలదు అంటూ అర్జునుడు, ఇక నేను యుద్ధం చేయలేనయ్యా, ఎందుకంటే ఆ బంధువులను వీళ్ళందరినీ చంపుకున్నట్లయితే ఏం జరుగుతుంది, అంత పాపం వస్తుంది, కులక్షయం అవుతుంది ఆ అనేటువంటి కరుణతో కూడినటువంటి వాడై అర్జునుడు, ఇక నేను నిరాయుధుడిగా ఉంటాను, ప్రతీకారం చెయ్యను, అయినా అటువంటి స్థితిలో ఉన్నటువంటి నన్ను ఆ కౌరవులు, ఆ ధృతరాష్ట్రుని యొక్క కుమారులు ఈ కురుక్షేత్ర యుద్ధంలో నన్ను సంహరించిన అది నాకు క్షేమమే అవుతుంది, కానీ నేను యుద్ధం చెయ్యలేనయ్యా అంటూ అర్జునుడు ఇక ఆ మోహంతో కూడినటువంటి వాడై శోకతప్త హృదయంతో ఈ విధంగా పలుకుతున్నాడట. ఈ విషయాలన్నీ కూడా సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నాడు. మరి సో ఇక సంజయుడు అంటున్నాడు ఈ విధంగా, సంజయ ఉవాచ ఏవ ముక్త్వార్జున సంఖ్యే రతోపస్థ ఉపావిశత్ విసృజ్య సచరం చాపం శోక సంవిఘ్నమానసః. సంజయుడు ఈ విధంగా అంటున్నాడు, రణరంగమునందు అర్జునుడు ఆ విధంగా పలికి ధనుర్బాణాలను పక్కన పడవేసి దుఃఖం చేత కల్లోలితమైన మనసును కలిగిన వాడై రథంలో ఆ విధంగా కూర్చుండిపోయాడయ్యా అంటూ సంజయుడు ధృతరాష్ట్రుడితో ఆ కురుక్షేత్ర రణరంగంలో జరుగుతూ ఉన్నటువంటి విషయాలన్నింటినీ కూడా ఆ అంతఃపురంలో ఉన్నటువంటి ఆ ధృతరాష్ట్రుడితో సంజయుడు చెప్తూ ఉన్నటువంటిది, ఆ విధంగా కృష్ణార్జునులతో జరుగుతూ ఉన్న విషయాలని సంజయుడు చెప్తూ ఉన్నాడు. సో ఇదంతా కూడా సంజయుడు ఆ విధంగా వారితో చెప్తూ ఉన్నటువంటి విషయాలు, వాళ్ళు ఏం జరుగుతున్నాయి అనేటువంటి విషయాలను చెప్పడం జరిగినటువంటిది. సో ఈ విధంగా భగవద్గీతకు ప్రారంభికగా ఉన్నటువంటి ఆ కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము, లేదా అర్జునుడు అక్కడ సైనికులను చూసిన తర్వాత విషాదానికి గురి కావడం వల్ల దీన్ని అర్జున విషాద యోగము అని కూడా పిలవడం జరిగేటువంటి మొదటి అధ్యాయాన్ని ఈ విధంగా మనము పూర్తి చేసుకున్నాము. హరే కృష్ణ అందరికీ కూడా. సో గీతా పాఠము జీవితంలో మనకి ఎటువంటి సందేహం కలిగిన ప్రామాణికమైనటువంటి గురువును మరియు భగవద్గీతను ఆశ్రయించాలి, తద్వారా వాటి నుండి మనము బయటపడవచ్చు అని చెప్తూ ఉంటుంటారు. హరే కృష్ణ అందరికీ ధన్యవాదాలు. హరే కృష్ణ. సో ఎవరికైనా ఏవైనా సందేహాలు ఉన్నట్లయితే డిజిటల్ హ్యాండ్స్ రేజ్ చేయవచ్చు. సో దానికి మేము సమాధానాలు వీలైనంత వరకు మనం చేసుకోవడానికి ప్రయత్నం చేద్దాం. హరే కృష్ణ. లైవ్ ఆన్. ప్రభు.